คนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ ยบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำคืน เสียงธรรมจากวัดบรรพตสถิต โดยอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ทุกวันอังคาร เวลา 20 นาฬิกาถึง 22 นาฬิกา ทุกวันอังคารก็จะมาปบปะกั๋นอย่างนี้ ทุกวันอังคาร ถ้าบ่มีธุระปะปังอะหยังนัก บ่มีกิจกรรมงานของครูบาอาจ๋ารย์ คลื่นสีขาวตี้จะต้องอู้จ๋า ต้องเอ่ยเถิง ต้องใจ๊พื้นตี้ในก๋านประชาสัมพันธ์ อาตมาภาพก็จะนิมนต์ครูบาอาจารย์รูปอื่นๆ ตี้ต้องก๋านพื้นตี้ ต้องก๋านโอกาสในก๋านมาเผยแผ่พระธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า เข้ามาร่วมรายก๋านตวย จะมีต้านอาจ๋ารย์เสน่ห์ กาลงพ่อง ครูบาอาจ๋ารย์รูปอื่นๆ ก็มีหลายรูปหลายองค์ตี้มีความฮู้ความสามารถ เป๋นพระธรรมกถึก เป๋นนักเตสน์พื้นเมืองก็มี เป๋นนักปาฐกถา นักบรรยาย เป๋นผู้ตี้ปฏิบัติ แล้วมีประสบก๋ารณ์ในก๋านปฏิบัติสมถกรรมฐาน วิปัสสนากรรมฐาน ซึ่งต้องก๋านตี้จะใจ๊พื้นตี้ ใจ๊โอกาสในก๋านเผยแผ่ เพราะว่าในคลื่นสีขาวของเฮานั้นเนาะ ศรัทธาญาติโยม ได้ออกอากาศกระจายเสียง ครอบคลุมหลายจังหวัดภาคเหนือ โดยเฉพาะสถานีวิทยุตี้ออกอากาศรับสัญญาณไปแต่ละค่ำแต่ละคืนแต่ละวันนั้น มีเถิง 28 29 สถานี ครอบคลุมไปเถิงบนเขาบนดอย ในห้วยในฮ่อง เถิงหมด ถ้ามีวิทยุก็ติดต๋ามรับฟังกั๋นได้ ถ้ามีสัญญาณอินเทอร์เน็ต มีโทรศัพท์มือถือ มีสัญญาณเน็ต ก็สามารถฟังได้ ตางไลฟ์สดก็มี ตางยูทูบก็มี หรือว่าจะกดฟังตางลิงก์ตี้เปิ้นถ่ายทอดของสถานีต่างๆ จะมีลิงก์ของสถานีอันนั้นนี่ก็ฟังได้ทั่วโลก ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย โอกาสในก๋านตี้เฮาตังหลายจะได้มีโอกาสฟังธรรม ฟังธรรม จะมีโอกาสสนทนาธรรมกั๋นนั้น ในสมัยก่อนนี้ก็หายากเนาะ เมื่อยังบ่มีคลื่นสีขาวกำเตื้อนั้น สถานีวิทยุตี้เปิ้นจะฮับรายก๋านธรรมะจากพระสงฆ์องค์สังฆเจ้าก็มีน้อยเหลือเกิน ถ้าบ่มี ถ้าบ่ใจ้ตุ๊เจ้าต๋นดังๆ ก็บ่ค่อยได้ออกอากาศละ ส่วนใหญ่ก็เหมือนกับว่าต้องเป๋นพระตี้เก่ง ตี้มีความฮู้ความสามารถ ตี้โด่งตี้ดัง เถิงจะมีโอกาสได้ออกอากาศต๋ามสถานีวิทยุ อสมท ก็ดี สวท ก็ดี สถานีวิทยุคลื่นหลักนี่ มักจะหาโอกาสได้ยากตี้จะได้ฟังน้ำฟังธรรม รายก๋านต่างๆ ก็เป๋นรายก๋านเพลง รายก๋านบันเทิง รายก๋านข่าวสาร หรือว่าส่วนใหญ่ก็จะเป๋นรายก๋านตี้ก๊าขายโฆษณาขายของ ก๊าอะหยังก๊า เปิ้นก็เปิดเพลงไปตวย ในรูปแบบของธุรกิจ สถานีวิทยุตางธรรมะนั้น น้อยตี้จะมีโอกาสได้ออกอากาศแบบนี้ แต่ว่าศรัทธาญาติโยมโดยบุญญาบารมีของครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม และครูบาอาจ๋ารย์หลายๆ รูปหลายๆ องค์ตี้อยู่เบื้องหลังของสถานีในเครือข่ายคลื่นสีขาวได้ร่วมกั๋นปลุกปั้นทำหื้อเกิดสถานีในเครือข่ายคลื่นสีขาวของเฮาขึ้น เมื่อ 20 กว่าปี๋ตี้ผ่านมาแล้วเนาะ นับอายุก็ 20 กว่าปี๋แล้วตี้ครูบาอาจ๋ารย์ต้านได้ทำรายก๋านวิทยุ ตี้ใจ๊ระบบของก๋านมีเครือข่ายโยงใยไปหาสถานีต่างๆ หลายๆ สถานี จากแรกๆ มีสองสามสถานี ติดต่อประสานงาน ไปเซาะหาครูบาอาจ๋ารย์ตี้มีความคิดความเห็นในรูปแบบในแนวทางเดียวกั๋น ก็หลายตี้หลายแห่งเปิ้นก็ได้ทำก๋านเชื่อมร้อยสัญญาณเข้าด้วยกั๋นกับคลื่นสีขาวของเฮา ซึ่งก็จะมีครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ ได้มาจัดรายก๋านในพื้นที่ตี้ครูบาอาจ๋ารย์เปิ้นได้รับมอบเวลามา อย่างในช่วงเวลานี้ 28 29 สถานี ศรัทธาอี่ป้ออี่แม่ตังหลาย ครอบคลุมตังเจียงใหม่ เจียงใหม่นี่เกือบจะทุกอำเภอ แล้วก็จังหวัดเจียงฮายนี่ก็เกือบจะทุกอำเภอเช่นเดียวกั๋น ตี้ว่าเกือบก็เพราะว่ามันบ่ค่อยเถิงทุกอำเภอ ศรัทธา แล้วก็ตี้จังหวัดลำปาง ลำปูน พะเยา แป้ น่าน ก็ได้ฮับสัญญาณไปพร้อมๆ กั๋นในเวลานี้ ก็ขอขอบคุณทุกๆ สถานีตี้เป๋นเครือข่ายสายบุญร่วมกั๋นในก๋านเผยแผ่น้ำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ผ่านตางสถานีวิทยุ วันนี้อาตมาภาพได้มีโอกาสมาจัดรายก๋านกับตางคลื่นสีขาว แล้วก็วันนี้ก็จะนำครูบาอาจ๋ารย์ มอบเวลาหื้อกับครูบาอาจ๋ารย์ ท่านพระครูปริยัติภัทรกิจ ซึ่งจริงๆ แล้วจะมอบเวลา 2 ทุ่มถึง 3 ทุ่ม เพราะว่าอาตมาจัดรายก๋านตั้งแต่ 6 โมงจ๋นเถิงบ่าเดี่ยวนี้มัน 2 ชั่วโมงไปแล้ว เสียงมันก็แหบก็แห้ง ก็กะว่าจะพักสักกำแล้วจะไปจัด 3 ทุ่มถึง 4 ทุ่ม แต่ท่านอาจ๋ารย์พระครูปริยัติภัทรกิจ วัดสันหลักกร อำเภอพาน ท่านอาจ๋ารย์ไปเยี่ยมโยมอุปัฏฐากอุปถัมภ์วัดของเปิ้น บ่สบาย อยู่ตี้โรงพยาบาลก็เลยไปเยี่ยมไข้ญาติโยม บ่แน่ใจ๋ว่าจะกลับตันก่อท่านอาจ๋ารย์นะ ถ้า 2 ทุ่มนี้บ่ตัน ก็เลยว่าอั้นก็เป๋น 3 ทุ่มก็แล้วกั๋นเนาะอาจ๋ารย์ ฉะนั้น ในช่วงชั่วโมงแรกนี้ต๋ามตี้ได้หื้อคำมั่นสัญญากับศรัทธาญาติโยมไว้ว่า จะได้นำธรรมเตสนา เป๋นธรรมจะต๋าปี๋เกิดของผู้ตี้เกิดปี๋มะเสงเนาะ ปี๋มะเสงงูเล็ก มาเตสน์หื้อศรัทธาญาติโยมได้ฮับฟัง ซึ่งก็มีศรัทธาญาติโยมหลายท่านหลายคนตี้เกิดในปี๋มะเสงเนาะ เปิ้นได้โทรมาแจ้งว่า โอ้ ท่านอาจ๋ารย์ ปี๋เกิดของอี่แม่พอดี ท่านอาจ๋ารย์เตสน์หื้อแม่จิมเน่อ ว่าอั้นเนาะ ซึ่งวันนี้ก็จะได้เตสน์หื้อเปิ้นเนาะ ก็มีโยมแม่ แม่ครูอารีพันธ์ ศรีวิริยะไมย จากอันอำเภองาวเนาะ โยมแม่เปิ้นอัน เปิ้น เจ้า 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 นพพร เหลี่ยมพันธ์เนาะ กับแม่สองคน นพพรเนาะ คุณโยมนพพร เหลี่ยมพันธ์ นพพร เหลี่ยมพันธ์ กับโยมแม่เนาะ เกิดปี๋เดียวกั๋น โยมแม่ครูอารีพันธ์ ศรีวิริยะไมย แล้วก็แม่อุ๊ยอิน แม่สาบสะเมิงเนาะ เจ้าภาพก๋านเตสน์ในวันนี้ โยมแม่ครูอารีพันธ์ ศรีวิริยะไมย ก็ได้โอนปัจจัยมาหื้อ ก็หื้อโยมน้องเบิ้มเนาะ ได้จัดสำรับเป๋นก๋านเตสน์หื้อเปิ้น แล้วก็นำปัจจัยใส่ซองเป๋นตี้เรียบร้อยแล้ว ฉะนั้นต๋อนนี้ ถ้าโยมแม่ โยมปี้ โยมน้อง โยมป้อตังหลายพร้อมแล้ว ก็จะตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาจะต๋าปี๋เกิด ผู้เกิดปี๋ไส้มะเสงงูเล็กเนาะ ผูกตี้ 6 จื้อธรรมว่าภูริทัตนะ ศรัทธา สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นทานย่อมชนะก๋านทำบุญทุกอย่างทุกประก๋าน ศรัทธาท่านเจ้าได้ปู๋จาก๋านเตสน์ก๋านธรรมสำรับนี้นะ เพื่อจะอุทิศผลบุญตานบุญกุศลไปหื้อเจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดาตังหลาย เป๋นธรรมจะต๋าปี๋เกิดแห่งท่านเจ้า ก็ขอตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุพเพ อะโหสิ ภะคะวา ปุริทัตตัง เตสะนัง จะริยัง สารีปุตตัสสะ สีละปาระมิ ตถาคโตติ สาธะโว ดูราสัปปุริสะตังหลาย จาตกะอันนี้ อันพระพุทธเจ้าแห่งเฮาหากเตสนา เซิ่งพระสารีปุตรเถระเจ้าแต่เมินมา ผู้มีผญาเปิงฮู้ ดังจักวิสัชนาไป ไปนานี้เต๊อะ ปุราจะปะรังปัณฑิโต สัตตังสะโนติ สารีปุตตะ ดูราสารีปุตเถระ เฮาตถาคตะเมื่อก่อนพงสมภาร เมื่อก่อนยังพงสังสมภาร เตียวสงสารโลกไต กำปาหื้อได้เป๋นนาคราช จื้อภูริทัตว่าอั้น อาถาในกาละ เมื่อแก้ปัญหาบนจั๊นฟ้าแล้ว ก็มีใจ๋ผ่องแผ้ว โสมนัสสะก็เต้าผาถนาใคร่ เมื่อเกิดในห้องฟ้าเลิศเนรปาน ก็ได้ฮักษาศีลเจียงคาน บ่ขาดบ่ประมาท ลาสาอยู่ตี้ริมแตบเต๊าน้ำยมนากว้างใหญ่ในโลกไต เมืองคนหั้นแล ตถาในกาละนั้นเล่า ยังมีพรานบาปเศร้า จื้อเนสาตะพราน ปาเอาโสมทัตกุมาร ผู้เป๋นลูกหล้าลัดดันป่า มารอดต๋ามัน ก็สอดเล็งหันภูริทัตหั้นแล โสโพธิสัตโต อันว่าหนอโพธิสัตว์เจ้าภูริทัตนาคราชพญา พญาอาจเตียมตันกั๋นเจ้า ได้หันสองป้อลูกตุ๊กข์ยาก ผูกเคืองขี่ขุนนามีมากเต้า ก็ปาสองลูกนั้น ปาป้อลูกนั้นเล่าไปสู่ยังตี้อยู่นาคราชบาดาล แล้วก็หื้ออาหารข้าวน้ำวัตถุพร่ำปัจจัยของอันใดนั้นไส้ หากเป๋นติ๊บไขว่จุอันอัน อันว่าพรานงูต๋นผู้ถ่อย มีบุญน้อยบ่จื้นสู่ มักใคร่คืนสู่เมืองคน ก็ลาภูริทัตต๋นยศโยชน์ ภูริทัตนั้นโสด ก็เอาแก้วอันวิเศษแล้วยื่นปั๋นพรานดงตันนั้นเล่า ก็บอกเล่าไขกำว่า จุ่มแก้วแหวนเงินคำ นั้นไส้ตังของโลกไตวิสัย ข้าบ่มีใจ๋ใฝ่อ้าง กั๋นไปรอดต๋าตั้งเมืองคน จักเอาต๋นออกบวช บวชแล้วลวดบำเพ็งธรรม กั๋นมันไขกำเมี้ยนแล้ว ก็ปาลูกแก้วคืนสู่ยังตี้อยู่เมืองคน ก็เมียหั้นแลนา อันว่าภูริทัตราช ภูริทัตราชก็บ่ละขาดศีลใส ย่อมจักไปยังจอดแตบฝั่งน้ำยอดยุมนา จุวันอุโปสถะ 15 ค่ำหั้นแล ตถาในกาละนั้นเล่า ยังมีพรานหนุ่มเนาจื้อว่าอารัมภา จบคาถามนต์เวท จากฤๅษีวิเศษอยู่หิมปาน เตียวลัดดงดานหมายคืนสู่ยังตี้อยู่เมืองคน เตียวเมื่อเตียวหนมารอดฝั่งน้ำยอดยมุนา เตียนั้นนาก็ยังมีนางนาคามวลหมู่หากเล่นอยู่ดอนทราย อันนางนาคตังหลายนี้เล่าหากเป๋นบริวาร มหาสัตว์เจ้านาคราชได้ยินเสียงพรหมฮ้าวหาดเตียวมา เขาบ่พิจารณาสันถี่ กึ๊ดว่าเสียงตี้ดังมาเป๋นพญาครุฑสัตถูกรา เขาก็บ่จา แล่นหนีแก้วดวงดีละไว้ตี้ดอนไทรหั้นแลนา อารัมภาพรหมก็หันแก้วงามดวงวิเศษหากฮู้แจ้ง เจตดีหลีว่าเป๋นแก้วดีตี้ก้าใหญ่ จึงเก็บเอาใส่ถงปาไป ส่วนว่าเนสาตะพราน กับตังกุมารลูกหล้าเตียวลัดป่ามาสู่ยังตี้อยู่ อารัมภาพรหมหันแก้วงามผ่องแผ้วก็ฮู้แล้วสัพพัน ย้อนเกยหันมาแต่ก่อนยามเจ้าน้อยอ่อน นาคราชไขโลกาส่งสะสะหว่างปัน ไขโอกาสหว่างปันมันก็มีใจ๋ผันใค่ได้ จึงเข้าไปใก้แล้วจะถามว่า ดูราพราหมณ์หนุ่มเนา อันว่าแก้วลูกนี้เล่า ข้าขอปู๋จาแล้วข้านี้นา จักบอกขุมคำใหญ่กว้างว่า มีพญานาคอยู่สร้างฮิมจอมปลวกใหญ่ หากต้านใด มันมาแล้วนำไปสู่ยังตี้อยู่บ้านน้อยเมืองใหญ่ ต้านจักได้เงินคำมากนักแล ตี้นั้นกุมารผู้เป๋นลูกเนสาตะพรานหันป้อต๋นกระทำก๋านบ่จอบผิดจากขอบศีลธรรม มีไขกำตอนต่อว่า ดูราป้อเหย แต่ก่อนยามอยู่บ่อนบาดาล เต้าผู้บานนาคราชเอาแก้วอาจยื่นปันป้อย บ่ฝันใค่ได้ บัดนี้ป้อยมักใฝ่ข้านิ่งนาย ใค่ได้แก้วใสวิเศษผิดประเภท ของดีโบราณมีว่าไว้ จุ่งกึ๊ดใค่ข้านิ่งดู ว่าเป๋นอกตัญญูแต๊เล่าต่อสหายเจ้าผู้มีคุณ อันเกยหนุนมาก่อน บาปกรรมย่อมส่อนตวยมา แลนาป้อเหย ตี้นั้นเนสาตะพรานบ่อาจฟังกำกุมารลูกเต้า ส่วนเจ้าหน่อเนาผู้เป๋นลูกมีใจ๋ผูกตังศีลใจ๋อาจิณตั้งต่อ ก็หนีจากต๋นป้อไปบวช บวชแล้วลวดบำเพ็งธรรม ก็มีหั้นแลนา ส่วนเนสาตะพรานเมื่อใจ๋ไปยื่นยินดี ได้แก้วสีผาเสริฐ ก็ปาอารัมภาผู้ไม่เดือดไปสู่ยังตี้อยู่ภูริทัตนาคราชตี้นั้นแล้วแก้ว ตี้นั้นแก้วอาจเจียงคานอันอยู่ในมือพรานใบ้บอด ก็หลุดหลอดหลอด หลุดหลุดหลอดลงสู่ยังตี้อยู่เมืองบาดาล ส่วนเนสาตะพรานบาปเศร้ายินใหม่เอาหมองขี บาปกรรมมีตอบสาย ได้ตกใก้วำวายกั๋นมันต๋ายมวยมอด ก็ได้เอาต๋นไปฮอดอเวจีเสวยตุ๊กขีไม่เอา ส่วนอารัมภา บาปเศร้านั้นไส้ก็สวดมนต์ใส่นาคราชา จับยับภูริทัตมาใส่โขงขังแล้วนำไปยังบ้านน้อยเมืองใหญ่ พับไปพับไขว่จุมปู หื้อคนได้ผ่อดูตั๋วห้อง โขงเขตของต้องอาณา ได้เงินคำขานัก โสดนับอ่านโกฏเป๋นหมาย อันว่าหน่อมุนีนาย น้อยนาฏอันเป๋นนาคราชนั้นไส้ แม่นเจ็บปวดไหม้อินทรีย์ เจ้าก็มีขันตีนัก โสดบ่คิ้วโขดสันใด ย้อนกลัวศีลใสสาระอาจจักปุดขาดเสียต๋นนั้นแลนา อันว่าปุริสัตว์นั้นเล่า ย่อมมีป้อแม่เจ้าและปี้น้อง อันอยู่แห่งห้องปายหลัง กั๋นเขาบ่หันยังปุริสัตว์ราชหลายวัน ก็ปากั๋นขวัดฮู้ว่าจักมีภัยยะอยู่แต๊ไส้ บังเกิดได้มีมาตังสองขา ป้อแม่ก็กล่าวแก่ลูกต๋นว่า สูจุ่งไปเมืองคนโลกใต้ เซาะไปใคว่จุมปูผ่อหื้อไป พ่องเฮือไปจูเถิงจั๊นฟ้า เซาะหาลูกหล้าปุริสัตว์ราชเต๊อะเน่อ ว่าอั้น ตี้นั้นเขาตึงสี่ปี้น้องนั้นเล่า คือต๋นปี้จื้อเจ้าสุทัศนราช ถ้วนสองจื้อสุโภคะ ต๋นอาจบุญหนาตังเจ้าอริฏฐายอดซอย ส่วนน้องน้อยผู้ซ้อยจื้ออัสสมุขขี ก็ปากั๋นลัดดงลีไปเซาะสอด ไปใคว่หลอดจั๊นฟ้า ใคว่โลกหล้ามนุษย์สา ได้ 3 ปี๋มารอด ใคว่จึงปะใส่ปุริสัตว์ราชผู้เป๋นน้อง อยู่ในแห่งห้องขงขังก็มีหั้นแลนา ตถาในกาละนั้นเล่า พราหมณ์บาปเศร้าอารัมภากั๋นฮู้ขีญาแจ้งจอดว่า ปี้น้องปุริสัตว์หลอด ตี้มารอดตี้ไกล ซ้ำมีฤทธิ์ใหญ่เหลือหลาย มันกว่าต๋ายมูบหมู่ ก็รีบไปสู่ตี้ปุริสัตว์ราช ก็แก้เจื้อกมัดขาดจากขงขัง มีน้ำต๋าปังอาบหน้า ย้อนได้เยียะแบบกาบาปกาสามานย์ หื้อหน่อทะลงยานเจ็บปวด มันเลยลวดแล่นหนีตี้นั้นนา ปัทวีอันหนาโสด 240,000 โยชน์ เป๋นไม้ก็ผันผายแตกอา หูบเอาพราหมณ์บาปกล้าตกตอดลงสู่รอดอเวจี เสวยตุ๊กขีมาเอาไม้บ่เว้นไว้คืนวัน ส่วนหน่อทะลงธรรมน้อยนาฏเสวยจาติเป๋นนาคราชบาดาล เมื่อเตียวสงสารโลกกว้าง พ่งก่อสร้างปารมีได้ตุ๊กขีไม่เอา กั๋นหมองูเฒ่าปล่อยแล้วเอาพระต๋นแก้ว สัตถากับตังพระต๋าปี้เจ้าและน้องหน่อหนาวผู้เป๋นน้องก็ปากั๋นแต่งยองก๋ายาแล้วปากั๋นสาขาบไหว้ต๋นต้านไท้พาราณสี อันว่าเต้าปุรีนั้นเล่าหากเป๋นลุงเจ้า ปุริทัตราชตี้นั้นเต้ายศอาจจึงถามหลานใค่ฮู้ว่าเจ้านี้มีฤทธิ์อยู่แต๊เล่า จึงหื้อพราหมณ์บาปเฒ่าปาไปนั้นจา ตี้นั้นปุริทัตราชก็ได้โอกาสขีญาว่า ดูราเจ้าลุงเหย หลานนี้หากทะลงศีลเป๋นอาจิณบ่ขาด แม่นจักหื้อพราหมณ์ฮ้าวหาดวำวาย ก็หากง่ายดายบ่ยาก ด้วยอ้าปากบัดเดี่ยว ปิดแล่นเหลียวลอดไขว่พราหมณ์บาปใบ้ วำวายกั๋นพราหมณ์มันต๋ายกล้อยกระกลาดกล้อยศีลจักด่างพร้อยบัดเดี่ยวแลนา ดูรามาตุละลุงเจ้า หลานนี้เล่าพ่งสร้างหื้อสมปานกว้างยาวไปโตเต้าคะดิ่งในไปรอดได้เถิงยอดสัพพัญญู ได้เป๋นครูแก่โลกนับสะนำสัตว์ข้ามโอฆะสงสารเถิงนิพพานเวียงแก้วตี้นั้นแล้ว มโนไนย เป๋นตี้แล้วมโนไนย กั๋นจะไขกล่าวแล้วก็ลาเต้าต๋นแก้วพาราณสีแล้วปากั๋นหนีคืนสู่ยังตี้อยู่นาคราชบาดาล ก็มีวันนั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้ากั๋นไขเล่ายังนิยายอันนี้แล้วพระต๋นแก้วจึงจุมนุมมาหื้อแจ้ง พระจึงแสงเตสนาว่า ตถามาตาปิตโร มหาราชะ สะอะเหสุง มะเนสาตะพรหมโน เตวทัตโต อะหะเมวะ โลกนาโถ อโหสิ ภิกขเว ดูราภิกขุตังหลาย อันว่านาคราชาอันเป๋นป้อและภูริทัตตัด ภูริแม่ภูริทัต วันนั้นไส้ คือหากมาได้ พระญาศรีสุทโธทนะราชาและนางสิริมหามายา อันเป๋นพระปิตาและพระมารดาแห่งเฮาตถาคตะในกาละบัดนี้แลนา อันว่าเนสาตะพราหมณ์ ในวันนั้นไส้ก็คือหากมาได้เตวทัตเต๋นผู้ปองเวรเฮาตถาคตะในกาละบัดนี้แลนา ส่วนอันว่าพญานาคจื้อภูริทัต วันนั้นไส้ อะหังเอวังโลกนาโถ ก็คือ หากมาได้เฮาตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตึงสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใดเกิดมาในปี๋ไส้ได้ก๋ำเนิดไหว้พระธาตุโพธิบัลลังก์อันเป๋นตี้พระพุทธเจ้า ตรัสพยากรณ์แต่แรกเก๊าหัวทีอันจักมาเกิดเป๋นคน ได้เอาจิตวิญญาณแห่งต๋นเข้าไปสู่ยังตี้อยู่ไม้ไทรอันมีงูและผีเสื้อฮักษาอยู่ ได้ผู้อู้เจรจากั๋นไปมา ว่าดูราเจ้ากูเหย เฮานี้จักมาอยู่ร่วมกั๋นกับเจ้าตึงสองตี้นี่บ่ได้จะแล เยียะว่าไตรยพยาธิตังหลายมาบังเกิดแก่ข้าแล จึงขอลาไปก่อนแด่เต๊อะ ข้าจักไปเอาก๋ำเนิดเกิดในตี้ขกูลคนตังหลายปู้นแลนา ร้อยว่าไปลูน มาเมื่อนามีพยาธิตังหลายมาบังเกิดแก่ตูข้าตังหลาย ก็จักปากั๋นเอายังเครื่องขียา ปู๋จามาสู่สูเจ้า ขอสูเจ้าจุ่งมาฮับเอาพยาธิและเคราะห์อุบาทว์ตังหลายฝูงนี้ไปจิ่มเต๊อะ ว่าอั้น แล้วจึงได้เอาวิญญาณแห่งต๋นมาเกิด เอาก๋ำเนิดในครรภมารดาแห่งต๋น จึงได้เกิดมาเป๋นคน หญิงจายตังหลายบัดนี้แลนา คนเกิดปี๋ไส้อุตตมะนางยอดตานแห่งต๋น หื้อได้สร้างธรรมะภูริทัตตาน เป๋นธรรมจะต๋าแห่งต๋น และสร้างดอกไม้เงินดอกไม้คำเป๋นยอดแด่ตานแห่เต๊อะ แม่นผาถนาเอาสุขสามประก๋าน คือสุขในเมืองคนและในโลกหล้า สุขอันมีในจั๊นฟ้าเมืองสวรรค์ สุขเป๋นนิรันดร์ผ่องแผ้ว คือฮอดเมืองแก้วเนรปาน จุ่งหื้อตานอย่าได้ขาด มีศีลสะอาดภาวนาไป ใจ๋ใจ๋ก็จักดังมักใฝ่ผาถนา บ่อย่าจะแล นิทธิตัง กิริยา อันกล่าวแก่ยังภูริทัต อันย่อแคบก็บังคมสมเร็จ ศรัทธาญาติโยม เออ จบลงไป สุมาเต๊อะ เสียงแหบเสียงแห้ง 3 ชั่วโมงเนาะ ตั้งแต่ 18 นาฬิกาจ๋นฮอดเวลานี้ จัดรายก๋านธรรมะ มันใจ๊เสียงยาว ศรัทธาญาติโยม อู้จ๋าสนทนา ก็บ่ได้เปิดเพลงคั่นนะ ถ้าเป๋นรายก๋านดีเจเพลงนี้ อู้ไปสองสามกำก็เปิดเพลงไป บ่ปอได้ใจ๊เสียงเต้าใด แต่รายก๋านธรรมะของพระสงฆ์องค์สังฆเจ้ามันอู้ยาวเนาะ ศรัทธา บรรยายสักชั่วโมงนี่ก็อิดแล้วนะ อันนี้ตั้ง 3 ชั่วโมง ก็เพื่อศรัทธาญาติโยม เพื่อสถานีคลื่นสีขาวของเฮาจะบ่ได้ว่างเว้นนำธรรมคำสอนเนาะ ถ้าบ่มีใผจัดรายก๋าน ถ้าเป๋นเทปมันก็จะมีปัญหา โทรหากั๋นบ่ได้ แต่ว่าถ้าเป๋นรายก๋านสดนี้ก็จะเปิดโอกาสศรัทธาโทรมาหากั๋นได้ จบลงไป ภูริทัตนะ ก็เป๋นธรรมจะต๋าผู้เกิดปี๋มะเสง งูเล็ก ผู้เกิดปี๋ไส้เนาะ ศรัทธาญาติโยม ก็เป๋นปางนึ่งตี้พระโพธิสัตว์เกิดมาเป๋นพญานาคราช จื้อภูริทัตนะ ภูริทัตนะ เปิ้นก็ได้บำเพ็ญศีลปารมี โอ้ โดนจับไปยับไปขัง เอาไปอวดคนตังหลาย เปื้อจะเอาเงินเอาทอง ใผอยากหันพญานาคมาผ่อเน่อ นี่ เฮายับมานี่ว่า โอ้ อินดูเปิ้นแต๊เนาะ จะใจ๊ฤทธิ์ใจ๊อะหยังฆ่าเขาก็กั๋วว่าจะเป๋นผิดศีล ผินจะด่างพร้อย เลยอดทนโดยความลำบากอยู่ในก๋งอยู่ในหยังเนาะ อันนี้ก็เป๋นภาคนึ่งตี้พระโพธิสัตว์เกิดมาเป๋นพญานาคจื้อภูริทัต บำเพ็ญยังศีลปารมี ทำคุณงามความดีก็มีอันรบกวน อันมีอันเบียดเบียน ตี้เป๋นนายพรานนั้นก็มาเกิดเป๋นเตวทัตนะ เกิดมาค่ำคาราวีกั๋นทุกภพทุกจาติเนี่ย เจ้ากรรมนายเวร ศรัทธา อ้าว ศรัทธาจบลงไปแล้วเน่อ แม่ย่า แม่ครูอารีพันธ์ ศรีวิริยะไมย แล้วก็โยมหลานเนาะ นพพร เหลี่ยมพันธ์ โยมหลานนพพร เหลี่ยมพันธ์ มีจะต๋าปี๋เกิดปี๋เดียวกั๋น อ้าว ไอ้เบิ่ม เป๋นตั๋วแทนของโยมแม่ ได้เป๋นผู้ตี้นำสำรับก๋านเทศน์ก๋านธรรมมาประเคนเป๋นตี้เรียบร้อย อ้าว ต่อไป แม่อุ๊ยอิน แม่สาบสะเมิง เอา นับหนึ่ง นับสอง นับสาม ยกตำปฏิทินเลยเนาะ แม่อุ๊ยอิน แม่อุ๊ยอินว่าแม่จะเอาตำปฏิทินเนี่ยว่า ฮูปอาจ๋ารย์อยู่นี่อีหลัว เรียบร้อยแล้วเนาะ ศรัทธาญาติโยมทุกท่านทุกคนเนาะ ตี้ได้ฟังธรรมเตสนาจบลงไป จะต๋าผู้เกิดปี๋มะเสง งูเล็ก ฮับปอนเน่อ ผู้ตี้บ่ได้เกิดปี๋นี้ก็บ่เป๋นหยัง ฮับตวยเปิ้นไปเน่อ เป๋นแน่หยังเนาะ จาติก่อนจาติใดเฮาอาจจะเกิดปี๋นี้ก็ได้เนาะ หรือว่าลูกหลานเฮาเกิดปี๋นี้ก็ได้ เอ้า ฮับปอนเน่อ สาธุ สาธุ ชัยยาสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดี สรีสุปมังคละอันผาเสริฐล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้ามูลศรัทธาแม่ครูอารีพันธ์ ศรีวิริยะไมย พร้อมกับหลานน้อยจื้อว่านพพร เหลี่ยมพันธ์ ได้ปู๋จากั๋นธรรมกั๋นเทศน์ ผู้เกิด ภูริทัต จะต๋าปี๋เกิดปี๋ไส้ ปี๋มะเสง งูเล็ก และบ่เต้าแต่นั้นยังหมายมีมูลศรัทธาโยมแม่อุ๊ยอิน แม่อุ๊ยอิน ชัยอุด อยู่ตี้แม่สาบสะเมิง ก็ได้มีจะต๋าปี๋เกิดปี๋ไส้ มะเสง งูเล็กเนาะ ก็ได้ปู๋จากั๋นเทศน์กั๋นธรรมผูกนี้ บัดนี้ต๋นตั๋วอาตมาภาพก็ได้แสดงพระธรรมเตสนาภูริทัต จะต๋าปี๋เกิดปี๋ไส้ผูกตี้หกนี้สำเร็จเสร็จสิ้นลงไป ก็ขออำนวยอวยชัยหื้อเจ้ามูลศรัทธาผู้เป๋นเจ้าภาพก๋านเทศน์ก๋านธรรม ในค่ำคืนวันนี้ทุกท่านทุกคน ก็ขอหื้อท่านเจ้าอยู่ดีมีสุข มีอายุมั่นขวัญยืน มีผญาปัญญา มีแสงสว่างในจิตในใจ๋ ในต๋นในตั๋ว ในสติปัญญาแห่งท่าน อาจสามารถฮู้ธรรมของพระสัมมาสัมพุทธเจ้า ตลอดเถิงแม้นว่าศรัทธาท่านเจ้าตังหลาย จักอุทิศผลบุญตานบุญกุศลนี้ไปหื้อเจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดา ป้อเกิดแม่เกิดตี้ไปบนก็ดี ก็ขอหื้อต้านเจ้าตังหลายเหล่านั้น แม้นว่าอยู่ตี้ยากตี้ลำบาก ขอเอาบุญเอากุศลนี้ไปขดขายยกย้ายจากตี้ยากพรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปาน ไปสู่ตี้สุขสำราญ แล้วก็ขอหื้อปิ๊กมาปัตตาอนุโมทนา อำนวยอวยชัยปกปักฮักษา ยังเจ้ามูลศรัทธาแม่ครูอารีพันธ์ ศรีวิริยามัย คุณโยมนพพร เหลี่ยมพันธ์ ตลอดเถิงแม่อุ๊ยอิน ชัยอุด แม่สาบเสมิง ทุกท่านทุกคนตี้ฟังธรรมค่ำคืนนี้ หื้อได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน จักฮี้ก็ปันมา จักหาก็ปันได้ จะเดินทางขึ้นเหนือล่องใต้ ขอได้ปลอดภัยในทุกเส้นทางนะ จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว ศรัทธาญาติโยม จบลงไปเรียบร้อย ต่อไปนี้ก็จะเปิดสายเนาะ หื้อศรัทธาญาติโยมได้โทรเข้ามา อ้าว ใผจะโทรมาอู้มาจ๋าในชั่วโมงแรกนี้ก็โทรมากั๋นได้เลยเนาะ เอ้า ประชาสัมพันธ์งาน วันพรุ่งนี้ถ้าใผบ่ติดธุระปะปัง บ่มีอะหยังนักหนา มาแอ่วมาร่วมสืบโหราชะต๋ากั๋นเนาะ ตี้งานประเพณีวัดปากตางเจริญ มีสรงน้ำพระธาตุ สรงน้ำพระเจ้าทันใจ๋ แล้วก็เจริญพระพุทธมนต์สืบโหราชะต๋า กับบ้านกับจอง กับวัดกับวา กับบ้านกับจองทั่วหมู่บ้านชุมชน แล้วก็ศรัทธาญาติโยม แฟนรายก๋านคลื่นสีขาวตี้จะมาร่วมบุญร่วมกุศล ศรัทธาปี้น้องตางห้วยงูในก็จะมาเนาะ ปี้น้องตางเมืองฝาง โยมแม่จงดี เชื้อกันทา ได้โอนปัจจัยฝากมา 200 บาทนะ แล้วก็กับโยมแม่อะหยังแหมคนนะ เออ แม่อุ๊ยอินโทรมาเสียแล้ว เจริญปอนแม่อุ๊ยอิน เจ้า ไหว้สาเจ้า รับเอาเน่อ เออ ประเคนแล้วนะ เออ ถอดกั๋นก่อ เจ้า ถอดยอดก้ำถอด ฮับฮักอะ ฟังเตสน์ เออ ฟังเตสน์แล้วถอดยอดออกเหียก้า เออ ว่าถอด ว่าถอดอะ เออ วันปุ้นอะ วันตี้ 12 ปุ้นอะ จะโอนเข้าบัญชีหื้อเน่อ สาธุ เออ ม่วนแต่ม่วนว่า ขอบคุณย่า ขอบคุณ บ่ได้ฟังธรรมนี่คงจะบ่นอนหลับละ เออ วันนี้หลับดีฝันดี เน่อ เมื่อเจ๊าวันจันทร์นะ ผมว่าต่อมาสักกำน่ะ เออ เมื่อเจ๊าวันจันทร์ น่ะกะลืมวันไปเหียแน่ โอ้ เออ ตี 5 ปุ้นแล้วฮู้ตั๋ว ก็ก๋านโทรไปหา แม่อุ๊ยโทรไปหาก็บ่ฮับโทรศัพท์เนี่ย ถ้าหลับแต่หลับว่า หลับแต่หลับว่าแล้วลืมไปเลยอะ โอ้ ก๋านถ้าฟังนี่ รอฟังนี่ เออ เจ้า เจ้า ไหว้สานะเจ้า เจ้าแม่ เจริญพรโยมป้อ ป้อบุญธรรมโป่งหนอง ครับ ไหว้สาครับ อู้มาตวยหาเนาะ เออ ปะกั๋นโลนี่ ได้ปะอี่ป้อโลนี่ ครับ เออ นอนถ่าอี่ป้อเพ่นละเน่อ ครับ ครับ สาธุ ปี้น้องเวียงป่าเป้ามาหลาย 7 โมง 8 โมงนี่ก็น่าจะไปตวยหานะ เออ มาหลายกั๋นอยู่จ้ะ ปี้น้องเวียงป่าเป้า หลายกั๋นอยู่ครับ เออ นะ ก็ตำบลเวียงนี่สามกั๋น ดู โอ้ หลาย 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 แล้วแม่ขจานนี่หมู่กับเปิ้นเน่อ เออ เนาะ แม่ขจาน โยมแม่ แม่ขจานนี่แม่จิรพันธ์เนาะ ครับ ครับ เออ แม่จิรพันธ์ แม่ขจานหลายอยู่ ได้ยินว่าสามเหมือนกั๋นนะ อ๋อ สาธุเน่อป้อเน่อ บุญฮักษา ขอบคุณ ครับ อี่ป้อโทรมาแจ้งข่าว ครับ สาธุ ป้อบุญธรรมโป่งหนอง วันพูกได้ปะอี่ป้อแล้ว เจริญพรแม่สุแก้ว เจ้า รอบสองเน่อ วันพูกปาน้องกัจจังมาเด้อ กราบไหว้สาเน่อเจ้า ท่านพระมหาเจ้า แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเน่อ ฟังคลื่น 98.75 วัดห้วยตองสัก ชัดเจนดีเน่อเจ้าเน่อ โอ้ สาธุ ห้วยตองสักเนาะ เจ้า ได้ฟังธรรมตวยแล้วเน่อ เจ้า สาธุแม่เน่อ สาธุเน่อเจ้าเน่อ บุญฮักษา บุญฮักษา เจ้า สาธุ สาธุเจ้า อ้าว โยมแม่ก้อมใจคำ บ้านแหงงาว นมัสก๋านท่านพระ ว่าธรรมม่วนดีโด้ เป๋นดี โอ้ กั๋นนิมนต์มาว่าอำเภองาวแต๊ โอ้ โอ้ อย่าไปกิ๋นขันตั้งไก่นะ ว่าธรรมม่วนแต๊ ขอบคุณหลายๆ ขอบคุณหลายๆ ชื่นใจ๋ ชื่นใจ๋วันนี้ โอ้ ขอบคุณเน่อ เจ้า สาธุ สาธุเจ้า เออ นมัสก๋านเจ้า จุหมาน้อยขึ้นดอยนี่ จะจวนไปเตสน์ปุ้นอีลูก เจริญปอน โยมแม่สายทอง วันนี้ขายดีก่อ เจ้าพระมหา อันนี้ชัดเจน แม่สุแก้วฟังกั๋น ห้วยตองสักนี่ แม่สายทองนอนฟังไปเน่อ อะหยังก่อ ลำพูนเรดิโอเจ้า 95 ลำพูนก็มีกะ 5.0 ชัดเจนดีเจ้า ลำพูนเรดิโอก็มีกะบ่าเดี่ยว มีเจ้า อ๋อ แม่ฟังเมินแล้วยังลำพูนอะ ก็ฟังคนเดียวนะ ซื้อวิทยุใหม่ก็เลยไหลนะ วันนี้ก็เลยอยู่จุดนี้ โอ้ แหละ จับ ชัดเจนดีเจ้า โอ้ ดี เอ๊ะ ครับ ยังฟัง เอ๊ะ พระมหาสมศักดิ์จะออกเขินไปกำไปกำ เออ แม่นแล้วเนาะ อ๋อ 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 ยังแม่นแล้ว สาธุเน่อแม่เน่อ ขอบคุณ เจ้า แม่ อนุโมทนาสาธุนะเจ้า กราบไหว้สาเจ้า เออ แม่ก้าส้มตำเน่อ แม่สายทอง ใผอยู่ใก้ห้วยกาน ซอย 32 ไปเน่อ อร่อยมาก เจริญพร ยังบ่ได้กิ๋นกำเตื้อ โยมแม่ ไหว้สาต้านมหาเจ้า แม่ฉลาด เจ้า กอดข้าวหม่อนตี้แม่ว่า ว่าใจ๋ดีใจ๋หวาน ว่าได้ฟังธรรมเลย โอ้ ขอบคุณหลายๆ ธรรมเมืองเนาะ เออ ธรรมเมืองเปิ้นก็หุมฟังกั๋นน่ะเนาะ เจ้า ว่าธรรมปี๋หยังนั้น เดี๋ยวนี้ปี๋ ปี๋งูเล็ก งูเล็ก เออ ปี๋เป้าว่าแล้วเนาะ ฮะ ปี๋งัว ปี๋เป้าน่ะ ไป ฮะ แล้วละหยา เจ้า ไปแล้วเหรอ อีแม่ แหลกๆ พวกกะ ใจ๋เป้า ผูกตี้สองกะ ปี๋เป้าเนาะ เออ ใจ๋เป้าหยีเมา สีใสสง่าเม็ด สาธุ สาธุ เจ้า สาธุเจ้า อ้าว ไปเมืองน่านก่อนเน่อ ศรัทธาแอ่วไก๋ อี่ป้อมาแล้ว ป้อหนานประเสริฐมาแล้ว มาแล้ว ไหว้สาลูกพระอาจารย์ครับ ป้อติดต๋ามรับฟังอยู่เน่อครับ โอ้ ฟัง สาธุ ตี้สถานี FM สตาร์ดิโอ สตาร์ มงคลนะครับ เออ ชัดเจนเลยครับเนาะ เออ ตางปู๊นเปิ้นมีหลายสถานีเนาะ ครับ สถานีนันดิตนะครับ นันดิต นันดิต อ๋อ ปี้นันดิต ครับ สาธุ ขอบคุณอี่ป้อโทรมาหื้อกำลังใจ๋ตุ๊ลุงเน่อ ครับ ชัดเจนเน่อ ป้อฟังเทศน์ฟังธรรมตี้เทศน์ก็ม่วนแต๊ ป้อสาธุตวย อนุโมทนาตวย สาธุ สาธุ ก๋ำลังใจ๋ลูกครับ ขอหื้อลูกอยู่ดีมีสุขต่อไป เป๋นหัวลมใสเน่อ อย่ามีโรคภัยเบียดเบียน อย่าได้เจ็บอย่าเป๋น ขอเอาคุณพระคุณเจ้าสาธุ อยู่ดีมีสุขต่อไปครับเน่อลูก สาธุ ขอบคุณอี่ป้อเน่อ สาธุครับ ลูกครับ อ้าว สาธุ สาธุเนาะ โยมป้อหนานประเสริฐนาน้อย อ้าว แม่มอม แม่มอมอินแก้ว โอ้ มาแล้ว แม่สาย แม่สาย ปี้น้องเมืองลี้ เจ้า ฟังอยู่เน่อเจ้า ชัดเจนดีก่อโยมแม่ เจ้า ชัดเจนดีเจ้า เมืองลี้ชัดเจนดีเนาะ เออ เจ้า แม่สุกันธาหลับแล้วยัง หลับแล้วจ้า หลานน้อยจะอู้ตวยเน่อ หลานน้อยจะอู้ตวย โอ้ เอาก่า มา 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 หลานน้อย หลานน้อย สาธุ สาธุ ลูกน้อย เออ สบายดีก่อลูก สบายดีก่อ สบายดีครับ เออ วันนี้บ่ได้ไปโรงเรียนเนาะ วันนี้อยู่บ้านเนาะ ครับผม สาธุ เดี๋ยวตุ๊ลุงว่างจะไปเอาหาหลานเน่อ ครับผม สาธุ ขอบคุณครับ เออ โอ้ หมาน้อย บ่าวน้อย เมืองลี้ ละปูน แม่ลาอ่อน ขวางเปา อี่แม่เป๋นอย่างใดพ่อง ลูกหมา เจ้าแม่ แม่ไปหาหมอมา พอแม่มาเปิดกับจ๊อบ มันลูกจะอู้เนาะพอดีเนี่ย โอ้ ล่ะ เออ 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 ไปหาหมอตี้พัดปุ้นมา โอ้ มาเถิงป้อค่ำแล้วล่ะ ใผไปส่งแม่ ไปตวยหลาน น้องก้อยไปส่ง โอ้ เจ้า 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 ไปปอบ่ายโมงละ เจ้าแม่ พอดีโทรไปหมอเปิ้นอยู่ แล้วก็เลยไปนัดก็เลยไป โอ้ เจ้าแม่ เจ้า เจ้า ฉีดยา ฉีดยากระดูกพรุนน่ะ โอ้ย เข็ม 9,000 น่ะ โอ้ เข็มนึ่ง โอ้ แล้วก็ เออ ฉีดเข้าตี้แขนนี่แหมมันปวดเนาะ โอ้ เจ้า เออ เปิ้นก็ว่าเป๋นกระดูกพรุน ถ้าต่อเนื่องแต่ก่อนนั้นเข็มนึ่ง มันสามโดสนี่เนี่ย โอ้ ดีละ อายุจะเป๋น 100 ปุ้นบ่ถ้ากลัวจะแปลก ฮักษาตั๋วเองเน่อ ฮักษาตั๋วเอง ฮักษาสุขภาพดีๆ เน่อ เจ้า สาธุ บุญฮักษา บุญฮักษา อ้าว แม่ฟองจันทร์ แม่ฟองจันทร์ ดอยหล่อ วันพูกมาก่อนี่ โอ้ บ่ได้ไปเจ้า ตัดใส่น้ำบ่ลำไย โอ้ น่ะ เจ้า น้ำเป๋นวันตี้เจ้าต้าน โอ้ เจ้า เจ้า มัน เสียดายขนาด จับไปเหียเนาะ เจ้า เออ บัดนี้เปิ้นบ่จัดมาค่ำ เปิ้นจัดมาวัน โอ้ เฮาก็เลยบ่ได้ไป เจ้า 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 เอ้า ดูแลต้นลำไยไป ฟัง แต่เจ๊าเลยเจ้า ม่วน เออ ได้รับ ขอบคุณ ได้ฟังธรรมก่อนนอน วันนี้มีคำถาม เจ้า อัน คือแม่อันเข้าใจ๋ผิดมาโดยตลอดเนาะ ตี้เปิ้นเขียนติดตาลปัตรว่าอัน อะหยังก็ ไปไม่กลับ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น แม่ก็เข้าใจ๋ว่าอะหยังก็ต๋าย ต๋าย ต๋ายหมด แต่ตี้จริงความหมายอยากจะหื้อต้านมหาอธิบายเรื่องความหมายตี้แท้จริงหื้อฟังกับ เจ้า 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 สาธุเน่อ เดี๋ยวถ้ามีเวลายาวๆ กั๋นเน่อ เจ้า กราบไหว้ สาธุเจ้า อ่ะ เอาละ ศรัทธาญาติโยม สำหรับชั่วโมงนี้จะพักเบรกก่อนนะ เดี๋ยวชั่วโมงต่อไป เดี๋ยวก็มาปบปะกั๋นใหม่ต้นชั่วโมง เพื่อจะได้มีสปอตของสถานีตวยเน่อ งามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ตังหลาย พักเบรก ได้พักหายใจ๋หายคอ ได้พักเสียงไป ก็มาปบปะกั๋นในชั่วโมงตี้สอง ตะกี้รอสายเนาะ ไปติดต่อประสานกับท่านอาจารย์พระครูปริยัติพัฒนกิจ กิจจากอันเมืองพานเจียงฮาย ท่านอาจารย์ท่านยังบ่เถิงวัดกำเตื้อเนาะ ติดต่อไปหาเปิ้น เปิ้นก็ยังบ่ฮับสาย แต่กะเดี่ยวถ้าเปิ้นติดต่อมาบ่ได้ก็จะโอเคต๋ามนั้นเนาะ ป้อกำนันจะโทรเข้ามา แต่ว่ากะว่าจะไปฮับเอาต๋อนกะเดี่ยวตัง 3 ทุ่มเนาะ 3 ทุ่ม 45 เดี๋ยวจะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ในช่วงนี้ก็อู้จ๋าสนทนาธรรมกั๋นไปก่อนเนาะ กะเดี่ยวก่อยโทรเข้ามากั๋นแล้วกั๋น แต่ว่าถ้ามีธุระด่วน จะหื้อประกาศอะหยังก็โทรมาก่อนได้ เดี๋ยวจะได้ประกาศประชาสัมพันธ์หื้อ แต่ว่าถ้ายังบ่มีธุระด่วน เดี๋ยวอี่แม่อี่ป้อรอเอาสัก 3 ทุ่ม 40 ก่อนแล้วกั๋น เพราะว่าตางเมืองฝางนี่เปิ้น ถ้า 45 ไปแล้วเปิ้นจะปิดสัญญาณละ ตางเมืองฝางเนาะ อ่ะ ต้นชั่วโมงนี้ขออนุญาตประชาสัมพันธ์เหียกำเนาะ มีญาติโยมจากตางลำปางฝากปัจจัยมาเนาะ ต๋อนนี้เอามาเถิงวัดปากตางเจริญแล้วเนาะ วันพูกก็จะได้มอบถวายหื้อกับท่านอาจารย์ โยมน้องบุญธิราโยธา บ้านหนองยาง ลำปาง ร่วมบุญสั่งหนึ่งชุด 1,500 บาท สืบชะตาและค่าใช้จ่ายเณรน้อยแหม 500 บาท โยมน้องบุญธิราโยธาฝากมา แม่ย่าพัด วงศ์พรหมสาย ก็ได้ฝากปัจจัยมาร่วมบุญตี้วัดปากตางเจริญตวย แล้วก็นายพูนศักดิ์ เอกพิญโญภาพ นางสาววรรณสิริ วงศ์พรหมสาย เด็กชายภาคิน เอกพิญโญภาพ เด็กชายฐานภพ เอกพิญโญภาพ และครอบครัว ก็ถวายมาแหมหนึ่งซอง นายสุวรรณ นางสมศรี วงศ์พรหมทราย และครอบครัว บ้านหนองยาง แหมหนึ่งซอง นายสุภสิทธิ์ นางนภา วงศ์พรหมทราย เด็กชายณัฐพัฒน์ วงศ์พรหมทราย พร้อมครอบครัว จากหนองยางก็แหมหนึ่งซอง แล้วก็แม่ทิม แก้วปงศักดิ์เนาะ พร้อมครอบครัว แม่พิมพ์ พิมมาลา โยมแม่พิมมาลา บ้านสักนะ แก้วปงศักดิ์ พร้อมครอบครัวหนึ่งซอง แม่กาบแก้ว ศรีอินทร์แก้ว ร่วมทำบุญแหมหนึ่งซอง แล้วก็โยมแม่ โยมป้อจวน โยมแม่ โยมป้อจวน โยมแม่บุญเรือง สมกุล บ้านปง บ้านเอื้อม ก็ร่วมบุญมาแหมหนึ่งซอง แม่สมใจ ปีบ้านใหม่ ร่วมทำบุญ 100 บาท แม่กาบแก้ว ศรีอินทร์แก้ว ก็ร่วมบุญมาแหม 100 บาทเนาะ แม่ย่าเล็ก ปวลี อินทร์สุวรรณ ได้ร่วมบุญมาแหม 500 บาทเนาะ อนุโมทนาบุญโยมแม่ แล้วก็แม่ย่าสุข คำปาแลวนะ ตะเจ๊าก็ได้ถวายปัจจัยร่วมบุญมา ศรัทธาญาติโยม วันพรุ่งนี้ปี้น้องจากบ้านโทกหัวช้างก็มาหนึ่งคันรถตู้เนาะ แล้วก็กับรถปิกอัพแหมหนึ่งคัน แล้วก็รถจากตางบ้านฟ่อน โยมน้องสมจิต อินทรวิจิตร ก็จะมีรถมาแหมหนึ่งคัน พร้อมกับอันของโยมน้องสมจิต อินทรวิจิตร นี่ว่างสี่ตี้นั่ง ใผจะมาตวยก็แจ้งตี้โยมน้องสมจิต อินทรวิจิตรเนาะ ถ้าลำปางสายบ้านฟ่อนเนาะ หรือว่าตางในเวียง ถ้าอย่างใดก็โทรบอกตี้อาตมาก็ได้ จะประสานตี้โยมน้องสมจิตหื้อเนาะ ตางลำปางก็จะมากั๋นสองสามตู้เหมือนกั๋น ตี้บางคนเปิ้นก็บ่ได้แจ้งมา แต่ว่าได้ทราบว่าจะมา จะเดินทางมาแหมเหมือนกั๋น ปี้น้องตางเมืองฝางนะ เมืองฝางนี้วันพรุ่งนี้ก็จะมากั๋นหลายคันอยู่ แล้วก็ตางเวียงป่าเป้า เวียงป่าเป้านี้ ตะกี้แถวปงหนอง ป้อบุญธรรมบอกว่าแถวสายเวียงป่าเป้านี้สามคัน แต่แม่ขจารนี้ยังบ่ทราบ แต่แม่ขจารนี้สายของโยมแม่จิรพันธ์ โมป้อเนาะ โยมแม่อย่างใดก็แจ้งมาเจิมเนาะ โยมแม่จิรพันธ์ หมู่นี้บ่ค่อยโทรเท่าใด แม่จิรพันธ์นี้หุมมางานแต่บ่หุมโทรศัพท์นะ โยมแม่จงดี เชื้อกันทา ได้โอนปัจจัยมา บอกว่าแม่มีชัย พิญโญภาส บ้านปางปอย ฝากฮอมพระครูอภิวัฒน์ งานสืบชะตาวันตี้ 11 ธันวา 67 แหม 200 บาทเนาะ สาธุ สาธุ อนุโมทนาบุญ ขอบคุณ ขอบคุณแม่จงดีเนาะ เป๋นสะพานบุญโอนกับหื้อโยมแม่มีชัย พิญโญภาส เรียบร้อยแล้ว เรียบร้อยแล้วนะ ก็หลายท่านหลายคนก็ได้โอนปัจจัยผ่านมา ตังตี้ท่านอาจารย์รับตี้จะถวายครูบาอาจารย์ชุดละ 1,500 บาท อย่างลำปางก็มีโยมน้องบุญธิลาเนาะ ก็เป๋นเจ้าภาพสังมาหนึ่งสัง แม่ย่าพัด วงศ์พรหมสาย ก็ร่วมบุญมาต๋ามอัธยาศัยของครูบาอาจารย์ พรุ่งนี้ก็จะนำถวายเนาะ วันนี้ปะกั๋นกำเตื้อ มาอยู่ตี้วัดเปิ้น แต่ว่าบ่ได้ตั๊กกับสมภารเจ้าอาวาสกำเตื้อ ศรัทธา เจ้าโละมาเถิงก็จัดรายก๋านเลย ปู๊นน่ะ ยาวไปเถิง 4 ทุ่ม เปื้ออั้นอาจารย์ก็จะหลับแล้วกั๋นเนาะ วันพูกมาเจ๊าปู๊นน่ะ ได้ปะกั๋น อ้าว ศรัทธาญาติโยม รอท่านอาจารย์พระครูปริยัติภัทรกิจ ก็ยังบ่มากำเตื้อ บ่เป๋นหยังเนาะ ก็อู้ขจ๋ากั๋นไปก่อน ศรัทธาอี่ป้ออี่แม่ตังหลาย ช่วงนี้ก็เป๋นช่วงใก้จะสิ้นปี๋ ก๋านงานอะหยัง แต่ละวัดละวาก็จะมีก๋านมีงานกั๋นอยู่ในช่วงก่อนจะสิ้นปี๋ แล้วก็ต้นปี๋ โดยเฉพาะเดือนธันวา ป๋ายเดือนธันวากับต้นเดือนมกราเนี่ยจะมีงานหลายอย่าง ของอาตมาภาพตี้วัดบรรพตสถิตเนาะ ท่านอาจารย์ใหญ่ก็จะมีท่านพระอาจารย์พระมหานพดล สุวรรณเมธี ได้สร้าง ได้บูรณะปฏิสังขรณ์วิหารอุโบสถ แล้วก็ได้สร้างศาลาเรือนรับรองอยู่สองหลัง หอฉันแหมหนึ่งหลัง ซ่อมแซมกุฏิแหมสองหลัง ศรัทธา ก็จะจัดทำพิธีอบรมสมโภชปอยหลวงหื้อ เป๋นทักษิณานุปทานหื้อกับสมภารเจ้าอาวาสองค์ก่อน หลวงป้อศรีอ่อง ผู้ตี้มาบุกเบิกมาสร้างวัดวา วัดบรรพตสถิตแห่งนั้น หื้อครูบาอาจ๋ารย์ได้มาสืบต่อ ได้เป๋นสถานตี้ปฏิบัติธรรมแห่งตี้สี่ของจังหวัดลำปาง ณ ปัจจุบันนี้ ก็จะมีปอยหลวงเนาะ ทักษิณานุปทานกิจหื้อกับหลวงป้อพระครูวิพัฒน์ สิริธรรมวิพัฒน์ หลวงป้อศรีอ่อง แล้วก็บุรพาจ๋ารย์ ครูบาอาจ๋ารย์ตี้ได้มาร่วมเยียะร่วมสร้างตี้วัดบรรพตสถิต ตี้เปิ้นได้มรณภาพไปแล้ว ก็จะทำบุญอุทิศส่วนบุญส่วนกุศลไปหื้อกับเปิ้น ได้ถวายตาน มีวิหารตี้บูรณะปฏิสังขรณ์ วิหารโบสถ์ ตลอดเถิงศาลาต่างๆ ตี้ได้เยียะได้ทำกุฏิตวยเนาะ ได้อุทิศเป๋นทักษิณานุปทานกิจไปหื้อกับครูบาอาจ๋ารย์เปิ้นตวย เป๋นงานปอยหลวง ประกาศบุญตี้ได้ทำ ได้พัฒนาวัดวาอารามของครูบาอาจ๋ารย์เปิ้น ศรัทธาญาติโยมหลายท่านหลายคนก็บอก โอ้ จะไปเน่อ ท่านอาจ๋ารย์ไปแน่นอนว่ะ ก็ดีใจ๋ขอบคุณหลายๆ เน่อ ไปแอ่วหากั๋น ไปหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ปัจจุบันนี้ก็จัดรายก๋านอยู่กับหมู่เฮาตังหลายในคลื่นสีขาว ในวันพุธเนาะ ทุกวันพุธท่านอาจ๋ารย์ก็จะเข้ารายก๋าน มาปบปะกับศรัทธาญาติโยม ก็ถือว่าอยู่ในเครือข่ายสายงานเดียวกับหมู่เฮาตังหลาย มีก๋านมีงานตี้วัดบรรพตสถิตหลายครั้งแล้ว ศรัทธาก็ไปแอ่วหากั๋น ไปเป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ ก็ต้องขอบคุณศรัทธาสาธุชนคนดี ท่านเจ้าตังหลายเนาะ ตี้ได้หันความสำคัญของครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านคลื่นสีขาวของเฮา เปิ้นมีก๋านมีงานก็ไปร่วมกิ๋นร่วมตานตวยกั๋น วันตี้ 26 นี้เนาะ ใผอยากจะฟังซอเป๋นเตสน์มหาชาติประยุกต์ เป๋นมีก๋านซอประกอบตวยของท่านเสน่ห์กาหลง ตุ๊ปี้เก๋ ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ ทีมงานเสน่ห์คณะของเสน่ห์กาหลง เปิ้นจะไปซอฮ่ำปอยตวย แล้วก็ซอเป๋น เรียกว่าซอเตสน์เวสสันดรชาดกทรงเครื่อง เตสน์มหาชาติเวสสันดรชาดกทรงเครื่อง ทรงเครื่องก็คือมีก๋านแสดงประกอบตวยนั่นเองศรัทธา เป๋นชุดแสดงตี้ท่านอาจ๋ารย์เสน่ห์กาหลงเปิ้นได้คิดค้นแล้วก็ทำมาเป๋นเวลาเมินนาน ได้รับความสนใจ๋จากวัดวาอารามต่างๆ เวลามีงานปอยงานกิ๋นงานตาง บางเตื้อเปิ้นตั้งธรรมหลวงก็เอาชุดนี้ไปเลยศรัทธา เท่ากับว่า 12 กัณฑ์ รวบอยู่ในชุดเดียวกั๋น พร้อมกับมีก๋านแสดงประกอบตวย ก็จะเป๋นช่วงบ่ายเนาะ ช่วงเจ๊านี้เป๋นก๋านทำบุญหื้อตาน ทำบุญหื้อตาน ในกิ๋นตานหยาดน้ำในช่วงเจ๊า ในช่วงของต๋อนบ่าย ต๋อนบ่ายก็จะเป๋นช่วงของภาคของก๋านบันเทิงอี้นะ เพราะว่าเฮามีวันดา วันดาจริงๆ แล้วถ้าวันดาวันตี้ 25 อี้เนาะ มีงานปอยสนุกสนาน วันตี้ 26 ตานออก โดยทั่วไปวัดวาอารามอื่นๆ เปิ้นจะทำแบบนั้น แต่ว่าตี้วัดบรรพตสถิต เนื่องจากว่ามันเป๋นสถานตี้ปฏิบัติธรรม ค่อนข้างจะอยู่ในป่า ถ้ามีก๋านแสดงมีหยัง ก็กั๋วจะรบกวนความสงบสุขของป่า ของสัตว์ป่าตังหลาย มันจะสะดุ้งสนั่นสะแตหนีไป ก็เลยเป๋นวันเดียวเนาะศรัทธา วันตี้ 26 วันเดียว ตึงตานเข้าตานออกอยู่ช่วงเจ๊านั้นหมด ซอประยุกต์ ซอเวสสันดรชาดก หรือว่าซอมหาชาติเนาะ เตสน์มหาชาติประกอบซอว่าอั้นเต๊อะ นี่ วันตี้ 26 เนาะ ตี้วัดบรรพตสถิต อันนี้ก็คืองานตี้อาตมาภาพและครูบาอาจ๋ารย์ก็จะเป๋นเจ้าภาพต้อนรับศรัทธาญาติโยมตี้จะเดินทางไป ยินดีต้อนรับกับครูบาอาจ๋ารย์และศรัทธาญาติโยมทุกตี้ทุกแห่งตี้จะไปแอ่วหากั๋น ทราบว่าตังสันทรายนี่ โยมแม่แม่เครือวันตี้สันทรายจะปาตุ๊ลุงไปแอ่วตวยเนาะ ตะกี้แม่อมรทาดอยข้างนี่ก็ว่า โอ้ จะปาต้านอาจ๋ารย์ไปตวยว่าอั้น ตี้แน่ๆ ก็คือได้นิมนต์ไปแล้วก็คือต้านอาจ๋ารย์ ต้านพระครู ตี้วัดบ้านห้วยบงของอำเภอเมืองพะเยา ป้อเนตร ปิ้นอยู่ตี้บ้านห้วยบง แล้วก็เป๋นศรัทธาญาติโยมคลื่นสีขาวของเฮาเนี่ย ติดต๋ามฮับฟังรายก๋านมาโดยตลอด แล้วมีก๋านมีงานตี้วัดบ้านโพธิ์อี่ป้อ คราวก่อนก็ไปจ้วยอาตมาภาพ ไปนอนครัวต๋อน ฮู้สึกว่าจะเป๋นต๋อนนั้น งานฉลองเนาะ ฉลองต๋าตั้งเจ้าคณะอำเภอวังเหนือ แล้วก็อัน ผอ. วิทยาลัยสงฆ์นครลำปางของท่านอาจารย์พระมหานพดล สุวรรณเมธี แล้วก็มีงานรดน้ำดำหัวครูบาอาจารย์ตวย ในปี๋ตี้ผ่านมาก็จัดกิจกรรมกั๋นตี้วัดบ้านโพธิ์สถิต ป้อเนตรเปิ้นก็ไปนอนแฮมแก๋มมื้อไปจ้วยงานท่านอาตมาภาพและครูบาอาจารย์ตี้หั้น ปี๋นี้มีงานปอยหลวง อี่ป้อว่า โอ้ อันจะปาครูบาท่านสมภารเจ้าอาวาสวัดห้วยบงไปตวยนา เอวะ เออ ก็ดีใจ๋เนาะ ตี้ท่านอาจารย์เปิ้นจะได้ไป ก็ยินดีต้อนฮับกับปี้น้องบ้านห้วยบงทุกท่านทุกคนตวยเนาะ นอกจากป้อเนตรแล้วก็มีศรัทธาปี้น้องตางห้วยบง หลายท่านหลายคนตี้เปิ้นฟังรายก๋านอยู่ ศรัทธา ตะกี้ในชั่วโมงแรกเนาะ ได้อู้ได้จ๋ากั๋นไปเถิงเรื่องของคนเฮานั้น มีอยู่สี่ประเภทตวยกั๋น ตี้ได้เล่าหื้อศรัทธาญาติโยมได้ฮับฟังไป บางพ่องก็ว่าตนร้ายป๋ายดีนะ บางคนตี้เกิดมาเป๋นคนตุ๊กข์คนจ๋นเนาะ เหมือนกับว่า ถ้าทางก๋ายภาพก็คือเกิดมามืด เป๋นคนอยู่ในวรรณะตี้ต่ำ เป๋นคนลำบาก เป๋นคนยากจ๋น อัตคัดขัดสนตั้งแต่ก๋ำเนิด ครอบครัวยากจ๋น แต่ว่าเป๋นคนตี้มีความมุมานะ อุตสาหะพยายาม เป๋นคนตี้มีจิตใจ๋ตี้ดีงาม เป๋นผู้ตี้ประพฤติสุจริตนะ บ่ได้เป๋นผู้ตี้ประพฤติทุจริต สุจริตกับทุจริตมันต่างกั๋นอย่างใด ทุจริตก็คือทำบ่ดีเนาะ ทำความชั่ว ความบ่ดีบ่งามตังหลาย เรียกว่าก๋านประพฤติตี้ชั่วนะ ทุแปลว่าชั่ว ศรัทธา ประพฤติบ่ดีบ่งาม อย่างก๋านฆ่าสัตว์นี่บ่ใจ้ความดีความงาม ประพฤติตี้ผิดศีลผิดธรรม ฆ่าสัตว์ตัดชีวิต ลักของเขานะ ประพฤติผิดต่อลูกต่อเมียต่อสามีภรรยาของผู้อื่น อันนี้ก็ประพฤติผิดตางก๋าย ตางก๋ายประพฤติผิดตางก๋ายทุจริตมีอยู่สามอย่าง ก๋ายทุจริตมีอยู่สามอย่าง ฆ่าสัตว์ ลักทรัพย์ แล้วก็ประพฤติผิดในกาม ทุจริตตางวาจา พูดส่อเสียด พูดวาจา พูดส่อเสียด พูดเพ้อเจ้อ นะ หมู่นี้เป๋นวจีทุจริตนะ แล้วก็มโนทุจริต พยาบาทอาฆาตแค้นผู้อื่นนะ เป๋นผู้ตี้มีความเพ่งเล็งต่อผู้อื่น อย่างนี้ก็ถือว่าเป๋นผู้ตี้ประพฤติในมโนทุจริต ศรัทธา ก๋ายกรรมสาม วจีกรรมสี่ มโนกรรมสาม รวมกั๋นเป๋นกรรมบถ 10 นะ ถ้ากรรมบถบ่ดี เรียกว่าอกุศลกรรมบถนะ ถ้ากรรมดีก็ว่ากุศลกรรมบถนะ กรรมเป๋นตี้ตั้งของกุศล กรรมเป๋นตี้ตั้งของอกุศล ถ้าเป๋นผู้ประพฤติทุจริตก็คือพวกตี้ประพฤติผิดต่างๆ เหล่านี้ ผิดตางก๋าย ผิดตางวาจา ผิดตางใจ๋ เมื่อมีชีวิตอยู่ก็ได้ฮับความลำบากจากความประพฤติผิดของตั๋วเก่า เมื่อเสี้ยงชีวิตไปก็คือเมื่อต๋ายไปแล้วก็ยังไปเสวยวิบากกรรมตี้ตั๋วเองทำไว้ในภพหน้าจาติหน้าแหม ก็มีตั๋วอย่างอยู่เยอะในสังคมของเฮา ศรัทธาญาติโยม คนตี้เป๋นคนยากจ๋นอยู่แล้ว ซ้ำมามีนิสัยตี้หยาบกระด้าง เป๋นนิสัยตี้โหดร้ายเหี้ยมโหดต่างๆ เนาะ ไปผิดศีลผิดธรรมแหม ประกอบแต่ทุจริตตังหลาย สุดท้ายชีวิตก็บ่มีความสุข ยากจ๋นอยู่แล้วยังมาตุ๊กอกตุ๊กใจ๋จากก๋านกระทำของตั๋วเก่าแหม คนเหล่านี้เปิ้นว่ามืดอยู่แล้วนะ มาโดยความยากจ๋นอยู่แล้ว ใจ๊ชีวิตอย่างมืดบอดแหม ทำแต่อกุศลตังหลาย ทำหื้อตั๋วเองได้ลำบาก ทำหื้อครอบครัวได้ลำบาก ประพฤติแต่สิ่งบ่ดี ทำแต่ความลำบากมาสู่ตั๋วเก่า ก็เหมือนกับคนตี้มืดตี้บอด ตี้บ่มีวิชาปัญญา มีดวงต๋าตี้มืดบอดด้วยอวิชชาตังหลาย จุงไปทำแต่ความผิดเพราะความมืดบอดของตั๋วเก่า เมื่อมีชีวิตอยู่ก็ลำบาก บางคนเถิงกับติดคุกติดตารางก็มี เมื่อเสี้ยงชีวิต เมื่อต๋ายไปแล้วก็ไปเสวยวิบากในนรก ในอเวจี ในอบายภูมิตังหลายต่อแหม นี่ศรัทธา เปิ้นว่าตี้ว่าตะกี้นี่ก็คือมืดมาแล้วก็มืดไป ตั๋วอย่างในสังคมของเฮาก็มีเยอะ คนตี้มืดมาแล้วก็มืดไป อาตมาเจื้อว่าศรัทธาญาติโยมคนเฒ่าคนแก่ อี่ป้ออี่แม่นี้ ได้ผ่านประสบการณ์ ได้หันบุคคลแบบนี้อยู่มากมายในสังคมของเฮาเนาะ แล้วก็ได้หันมากมายในสังคมของเฮานี่เหมือนกั๋น ตี้คน โอ้ เปิ้นเป๋นคนตุ๊กข์คนจ๋น แต่ว่ามีความมานะพยายามถีบตั๋วเอง เป๋นคนตุ๊กข์คนจ๋น ป้อแม่ก็บ่อยากหื้อลูกนี้เป๋นคนตุ๊กข์คนจ๋นต่อไป ปาลูกปาเต้าไปทำ ไปฮ่ำไปเฮียน ส่งลูกได้ฮ่ำได้เฮียน มีวิชาความฮู้ เมื่อมีวิชาความฮู้ก็เอามาสอบทำก๋านทำงาน เป๋นข้าราชก๋าน เป๋นคนตี้ มีอาชีพตี้มั่นคงได้ ไปทำก๋าน บางคนนี่แม้กระทั่งบ่ได้ฮ่ำได้เฮียน เพราะว่ายากจ๋น ยากจ๋นเถิงขนาดตี้บ่มีปัญญา บ่มีสตางค์จะส่งลูกเฮียน บ่มีปัญญาจะส่งลูกเฮียน ก็ขอหื้อขยันหมั่นเพียร คูพักรักจ๋ำไว้ เป๋นลูกน้องเปิ้น ขอหื้อเป๋นคนดี เป๋นคนประพฤติสุจริต หื้อเจ้านายเปิ้นไว้วางใจ๋ ไปอยู่กับเปิ้นขยันหมั่นเพียร อย่าไปนิ่งดูดายนี่ สอนหื้อลูกหื้อเต้าเป๋นคนดี ศรัทธา สอนหื้อลูกหื้อเต้าเป๋นคนดี ขยันหมั่นเพียร เด็กเหล่านี้ คนเหล่านี้ตี้เป๋นคนตี้มีสำนึกตี้ดี เถิงจะเป๋นคนยากจ๋นก็ต๋าม ก๋านตี้เป๋นคนยากจ๋นบางครั้งนี่ทำหื้อคนมีความมานะพยายามถีบตั๋วเอง เพื่อจะหื้อตั๋วเองนั้นไปสู่ตี้สูงหื้อได้ ปาป้อแม่ปาครอบครัว หื้อป๊นจากความตุ๊กข์ความยากได้ หลายๆ คนเฮาจะหันว่าประสบความสำเร็จจากก๋านทำก๋านทำงาน แม้กระทั่งเป๋นลูกจ้างก็เป๋นลูกจ้างตี้ดี เจ้านายก็ไว้วางใจ๋ เอาไปเอามา เอาเป๋นลูกเป๋นเต้า เอาสืบทอดธุรกิจไปเลยก็มี ศรัทธาอี่ป้ออี่แม่ตังหลาย สิ่งเหล่านี้เปิ้นเรียกว่าอยู่ตี้ตั๋วคน บางคนมืดมาแล้วก็มืดไป บางคนมืดมาแล้วก็สว่างไป คนตี้มืดมาแล้วก็สว่างไป คือคนยากคนจ๋น คนตี้ป้อแม่บ่มีคุณธรรม แต่ว่าลูกนั้นเป๋นคนตี้มีคุณธรรม มีศีลธรรม เป๋นคนปฏิบัติดี ปฏิบัติชอบ เป๋นลูกตี้กตัญญู ประสบความสำเร็จในชีวิต แน่ เหนือกว่าป้อกว่าแม่ เรียกว่าอภิชาตบุตร แน่ ศรัทธาญาติโยม ก็คือคนประเภทตี้สองนี้ ป้อแม่ตุ๊กข์จ๋น ป้อแม่มิจฉาทิฏฐิ แต่ลูกนี้ถีบตั๋วเอง ขยันหมั่นเพียร ก๋ายเป๋นคนร่ำคนรวย ก๋ายเป๋นคนตี้มีหน้ามีต๋า ทำงานมีหลักมีฐาน เป๋นตี้เปิ้งของป้อของแม่ ป้อแม่เป๋นคนตี้มิจฉาทิฏฐิ ลูกเป๋นสัมมาทิฏฐิ สอนหื้อป้อหื้อแม่เป๋นผู้ตี้มีมิจฉาทิฏฐิได้ เรียกว่าคนแบบนี้นั้น เป๋นคนตี้มืดมาแล้วสว่างไป มืดมาแล้วสว่างไป ตี้เฮาฟังในธรรมนิยายก็ดี ธรรมในชาดกต่างๆ ศรัทธาคงจะเกยได้ยินเนาะ ตี้เรื่องนายโจ๋รขาวแดงนะ โจ๋รขาวแดงนี่เป๋นโจ๋รตี้ นายขาวแดง อีตาเพชฌฆาตขาวแดงนะ ความจริงจื้อว่าเพชฌฆาตขาวแดง เขาได้จื้อว่าขาวแดงต๋อนเป๋นโจ๋ร ก็โจ๋รขาวแดงหมอนี้เป๋นคนตี้ไว้หนวดไว้เครา แล้วเป๋นคนตี้มีโง่เฮงนี่เป๋นโจ๋รอย่างเดียวอะ ศรัทธา ป้อแม่ก็เป๋นคนยากคนจ๋น ไอ้นายคนนี้ต๋อนตี้เกิดมาก็อยู่กับป้อกับแม่แล้วบ่ชอบทำงาน ศรัทธาญาติโยม ขี้คร้านทำงาน ป้อแม่ทำก๋านทำงาน นายคนนี้บ่อยากทำ อยากจะไปมีอาชีพตี้บ่เหมือนป้อเหมือนแม่ เหมือนคนตังหลายตี้เปิ้นทำ อยากไปทำหยัง ศรัทธา อยากไปเป๋นโจ๋รว่ะ เออ หมอนี้ไปหันโจ๋รตังหลายปล้นเงินปล้นทองอยู่กั๋นแบบสุขสบาย ความจริงเขาหลงไปในดงโจ๋ร ศรัทธา เข้าไปในถ้ำโจ๋ร หันโจ๋รเป๋นอยู่อย่างมีความสุขสบาย ก็อยากจะเป๋นโจ๋ร ศรัทธา ก็เลยไปหานายโจ๋รสมัครเป๋นโจ๋รเนาะ เปิ้นสมัครเข้าโรงเรียนหมอนี่บ่ไปนะ ไปสมัครเป๋นโจ๋ร เปิ้นทำก๋านทำงานกั๋นดีๆ มันบ่เอาน่ะ เพราะมันชอบสบาย มันว่าทำก๋านทำงานกว่าจะได้กิ๋น ปะโธ่นะ เป๋นโจ๋รนี่สบายน่ะ เขาเยียะไฮ่เยียะนาได้ข้าวเต็มทู่เต็มหลองแล้ว เถิงเวลาแล้วก็ปากั๋นเอามีดเอาฟ้าเอาปืนผาหน้าไม้ไปปล้น เอาข้าวเอาของ เอาของมีค่ามา บ่ต้องลงทุนหยังนะ ลงทุนแค่มีอาวุธเหีย แล้วมีจิตใจ๋ตี้โหดร้ายเหีย ทำหน้าต๋าเกรงขามน่ากลัว ไปก็ฆ่าก็ฟันเจ้าทรัพย์ตังหลายต่างๆ นี่ใจ๋ดำอำมหิตศรัทธา อาชีพเป๋นโจ๋ร นายเขาแดงนี่ไปสมัครเป๋นโจ๋ร หัวหน้าโจ๋รหันแล้วบอก อู้ บ่ฮับ บ่ฮับ บ่เอาหมอนี่ โอ้ จาใดบ่เอาอ่ะ จาใดบ่ฮับหมอนี่ ความจริงโจ๋รนี่น่าจะฮับคนตี้อยากจะเป๋นกั๋นเนาะ ศรัทธาเนาะ หมอนี่ก็หน่วยก้านจะดี แต่นายโจ๋รนี่ปรากฏว่าเป๋นคนตี้ดูโง่เห้งคนเป๋นว่ะ ศรัทธา หันหมอโจ๋รเขาแดงนี่ปุ๊บนี่ โอ้ บอกว่าหมอนี่นี่ จิตใจ๋มันเหี้ยมโหด โหดร้าย มันบ่มีคุณธรรมเลยแหละ คนแบบนี้ว่าอั้น คุณธรรมนี่บ่ต้องไปถามกับมัน หมอนี่นี่มันสามารถฆ่าป้อฆ่าแม่มันได้ ฆ่าป้อฆ่าแม่มันได้ คนแบบนี้นี่สามารถ เปิ้นบอกว่าโหดร้ายขนาดตี้ว่าสามารถกัดหัวนมของแม่มันได้ว่ะ โอ้ นายโจ๋รหันว่า อย่างอี้นี่บ่ได้เรื่อง ถ้าเอาอยู่กับเฮานี่วันหน้าดีบ่ดีนี่ มันจะฆ่าเฮาเหียก่ะ มันจะขึ้นเป๋นเจ้านายเหียก่ะ หมอนี่ ผ่อหน่วยก้านมันแล้วไว้ใจ๋บ่ได้ บ่ฮับศรัทธา โอ้ บอกว่าบ่ฮับ บ่ฮับ ไปอยู่ตี้อื่นเต๊อะ ไปเซาะอยู่ตี้อื่นตี้เขาใค่ได้ แต่เฮาบ่ใค่ได้ เฮาบ่เอาว่ะ หัวหน้าโจ๋รบ่เอา ลุกลิกหัวมนแคว่นศรัทธา บ่เอาติ๊ก นายโจ๋รนี่ นายเขาแดงนี่ก็บ่ยอมก้านศรัทธาญาติโยม อยากจะเป๋นโจ๋รในแก๊งนี้หื้อได้ ก็บ่ เปิ้นไล่หนีไป มันก็บ่ยอมไป ปรากฏว่ามันไปฮับใจ๊รองหัวหน้าโจ๋รศรัทธา เปิ้นบ่หื้อไปปล้นตวยก็บ่ไป แอบอยู่เต๋มในป่า แอบอยู่เต๋มใก้ๆ นั้น แล้วก็ไปคอยปรนนิบัติรองหัวหน้าโจ๋รนั่น ไปเอาอกเอาใจ๋นะ ตักน้ำต๋ำข้าวดูแลหมอนั้นเป๋นอย่างดี หมอนั้นก็ โอ้ คนเฮามันเป๋นธรรมชาติเนาะ ถ้ามีใผดีต่อเฮา เฮาก็นึกเถิงบุญคุณเขานะ รองหัวหน้าโจ๋รนี่ก็เหมือนกั๋นก่ะ พอนายคนนี้มันไปดูแล คอยดูแลอย่างนั้น ก็เลยเกิดความเมตต๋าสงสาร อยู่เมินเข้าเมินเข้า ก็เลยเกิดนึกชอบใจ๋ขึ้นมาว่า โอ้ ถ้าเอาหมอนี่อยู่ตวยนี่ ต่อไปตังหน้านี่เฮาสบายนี่ มันคอยดูแลจ้วยเหลือเฮากู้อย่าง เออ เฮาบ่ต้องได้ไปจ้างใผมาเป๋นป้อบ้านสักคน ก็มีคนมาจ้วยเฮาอย่างนี้ ก็เลยเข้าไปหานายโจ๋ร ก็ไปหา ต๋ำแหน่งรองหัวหน้าก็บ่ธรรมดาเนาะศรัทธา รองหัวหน้าโจ๋รนี่ ก็ต้องมีอำนาจ มีบารมีพอสมควร ต้องมีลูกน้อง มีฝีมือ ก็เลยได้ไปหาเจ้านาย หานายโจ๋รนี่ว่า นาย เอ๊ะ บ่าเดี่ยวนี้ไอ้หมอนี่ตี้นายว่ามันเป๋นคนตี้โหดร้ายอย่างน่ากลัวนี่ ผมว่าบ่น่ากลัวนะ มันก็ใจ๋ดีนะ โอ้ มันจ้วยเหลือก๋านงานผมเป๋นอย่างดีเลยเจ้านาย ผมก็อินดูมัน ตึงวันนี้ก็ ถ้าเฮาบ่หื้อมันอยู่ตวย มันก็จะลำบากไปละเฮ็ดละเหเร่ร่อนไปตี้อื่น ดีบ่ดีมันจะบอกตี้อยู่เฮาหื้อกับคนอื่นน่ะเจ้านาย ผมว่าฮับมันไว้เต๊อะ ผมจะดูแลหื้อว่ะ บ่ต้องห่วงว่ะ เอา นายโจ๋รก็ เมื่อรองหัวหน้าหื้อคำมั่นสัญญาอย่างนั้น จะขัดใจ๋ก็ฮู้สึกว่า เอ๊ะ มันจะบ่ดี เดี๋ยวมันจะสะแหม้งกั๋นอีกอะ ก็เลยว่า เออ ก็แล้วแต่ ถ้าตั๋วสามารถผ่อกอยมันได้ก็เอา ดูแลมันไป แต่เฮานี่บ่เอาเน่อ เฮากั๋ว เฮาผ่อหน้ามันแล้วกั๋วเบ้ยว่ะ หัวหน้าโจ๋รยังกั๋วมันศรัทธา แต่สุดท้ายก็ได้อยู่ในแก๊งโจ๋รคณะนั้น กลุ่มนั้นศรัทธา เมื่อได้อยู่ในคณะแล้ว เวลาเปิ้นไปปล้นไปหยัง เปิ้นก็เอาทรัพย์สินแบ่งหื้อกับมัน อยู่ไปอยู่มาก๋านปล้นก๋านอะหยังก็เป๋นธรรมดาศรัทธาญาติโยม ตางข่าวสารบ้านเมือง เมื่อประชาชนเดือดร้อนนะ ก็ถูกร้องเรียนไป ไปหาเจ้าผู้ปกครอง เจ้าผู้ปกครองก็สืบเสาะหาว่า เอ๊ะ โจ๋รกลุ่มนี้มันไปอยู่ตี้ไหน มันมาปล้นละแวกนี้ แสดงว่ามันต้องอาศัยอยู่แถวนี้แน่ ก็สืบส่งอันจลาชลเข้าไปสอดแนม สุดท้ายก็ได้ไปปบตี้อยู่ของโจ๋รกลุ่มนี้ เสร็จแล้วทหารก็ปากั๋นเข้าไปล้อม แล้วก็จับโจ๋รตังหลายหมู่นี้ได้ทุกคน บ่สามารถจะขัดขืนได้ ก๋องก๋ำลังทหารมันนักกว่า ศรัทธา ล้อมไว้ทุกทิศทุกทาง มีตึงจ๊างตึงม้า มีตึงอาวุธครบมือ โจ๋รก็จ๋ำเป๋นยอมแต่โดยดี ทีนี้เมื่อโจ๋รตังหลายยอมแล้ว พระราชาก็บอกว่า เอ้า บ่าเดี่ยวนี้จะต้องประหารชีวิตหมู่โจ๋รตังหลายเหล่านี้แล้ว แม่อุ๊ย แม่อุ๊ย ทำไมมาเจ๊าเหลือเกิน มีอะไรด่วนเหรอ ผังโทรมาเตี้ยกะ อู้บ่ตันเถิงไหนกำเตี้ยโทรมานี่ ใจ๋เย็นๆ ใจ๋เย็นๆ กะเดี๋ยวถ้าเปิดสายก่อยโทรมาเนาะ เอ้า บ่าเดี่ยวนี้ยับโจ๋รได้เรียบร้อยแล้ว พระราชาก็ประกาศหาเพชฌฆาตตี้จะฆ่าโจ๋รตังหลายนั้น เพชฌฆาตตี้มีอยู่นั้นก็บ่กล้าจะฆ่าโจ๋ร เพราะกั๋วบารมีโจ๋ร ศรัทธา บ่กล้าจะมาเป๋นเพชฌฆาตตี้ลงดาบฆ่าโจ๋ร โจ๋รมีเถิง 500 คนน่ะ เฉพาะโจ๋รและก็ครอบครัวมันแหมโล เอามาฆ่าหมดอ่ะ ศรัทธา เอามาเข้าสู่ลานประหาร หมู่ตี้เป๋นเพชฌฆาตก็บ่กล้า บ่กล้าทำงาน ศรัทธา กั๋วโจ๋ร แล้วทีนี้ก็มี ก็เลย ทหารเปิ้นก็เลยประกาศว่า ถ้าหมู่โจ๋รตังหลายนี้ ใผจะอัน ใผจะเป๋นเพชฌฆาตพ่อง ใผถ้าใผเป๋นเพชฌฆาตนี้ จะยกเว้น บ่ต้องถูกประหารชีวิต ว่าจะหื้อเป๋นเพชฌฆาตประจ๋ำก๋องประหารชีวิตของอันพระราชานั้นเลย ว่าอั้น กรมราชทัณฑ์นี่เนาะ ถ้าเป๋นเดี๋ยวนี้เนาะ ศรัทธา พระราชาก็ประกาศ อู้ ประกาศ เอ้า บอกหื้อนายโจ๋ร นายโจ๋ร เอาก่อ จะหื้อเธอเป๋นเพชฌฆาต นายโจ๋รก็บ่กล้าฮับ ศรัทธา เพราะว่าทุกคนก็เป๋นลูกน้องของตั๋วเก่าหมดอะ ทำงานมาตวยกั๋น อยู่ตวยกั๋น กิ๋นสุกกิ๋นดิบมาตวยกั๋น ก็บ่กล้า ไล่ไปเถิงรองหัวหน้าโจ๋ร ไล่ไปเรื่อยๆ ต๋ามลำดับ จ๋นสุดท้าย ศรัทธาญาติโยม ก็ไปเถิงนายข้าวแดงคนนี้กะ เป๋นโจ๋รกลุ่มสุดท้าย ก็ถามว่า เอ้า นายข้าวแดง เธอจะฮับต๋ำแหน่งนี้ก่อ ถ้าเธอฮับต๋ำแหน่งนี้จะได้ฮับก๋านอภัยโทษ ว่าอั้น นายข้าวแดงก็ฮับทันทีเลย ศรัทธา เลยได้ทำหน้าตี้ฆ่าโจ๋รตังหลายหมู่นั้นหมดเลย เกลี้ยงม้อย จากนั้นก็ได้ฮับก๋านแต่งตั้งหื้อฮับราชก๋าน ทำหน้าตี้เป๋นผู้ประหารอย่างเดียว ศรัทธา มีหน้าตี้ผลมีดดาบไว้นะ ผลมีดดาบหื้อคมกริบเลย ตัดทีเดียวขาด ตัดทีเดียวขาด ถ้าตัดแล้วบ่ขาดนี่แสดงว่าบ่มีฝีมือ แล้วก็เปิ้นจะต้องถูกปลดนะ นายข้าวแดงเมื่อฆ่าโจ๋รหมู่นั้นแล้วก็ได้ไปเป๋นเพชฌฆาตประจ๋ำเมืองนั้น เมื่อไปเป๋นเพชฌฆาตแล้วก็อยู่ดีมีสุข มีครอบครัวเหมือนกับคนทั่วไปเนี่ย ศรัทธา แต่งก๋านแต่งงาน มีครอบครัว มีข้าทาสบริวาร มีคนใจ๊ คอยดูแลข้าวป๋าอาหาร ตี้อยู่ตี้อาศัยหื้อเรียบร้อยทุกอย่างทุกประก๋าน อยู่อย่างมีความสุข อยู่แบบสุขสำราญเลยว่าอั้น มีหน้าตี้อย่างเดียว แจ้งเจ๊าไปลานประหาร ไปปุ๊บเปิ้นก็เอาคนตี้จะถูกประหารนี่ เอาแขนไปมัดอันติดหลักไม้อยู่เนาะ ศรัทธา เอาผ้าปิดต๋าเหีย นั่งอยู่ตี้ลานประหาร นายคนนี้ไปก็ตัดอย่างเดียว วันนี้มี 100 คนก็ตัดเป๋น 100 เลย วันนี้มีเต้าใดก็ตัดเต้าอั้น ศรัทธา พิพากษาว่าถูกประหารก็ไปนั่งรอ นายคนนี้เปิ้นเอาไปเถิงปุ๊บก็ตัดอย่างเดียว ตัด เรียบร้อยแล้ว ฆ่าหมดเรียบร้อยก็กลับไปบ้าน ล้างมีดหยังเรียบร้อยก็ผลมีดไว้อย่างเก่า หื้อคมกริบเหมือนเดิม ทำอยู่อย่างนั้น ศรัทธา จ๋นแก่เฒ่ามา พอแก่เฒ่ามาเรี่ยวแรงมันถดถอยเนาะ ศรัทธาญาติโยม แล้วก็ปรากฏว่าต่อมานี้ตัดคอทีเดียวบ่ขาดอ่ะ พอตัดบ่ขาดอย่างอั้นปุ๊บก็ถูกเปิ้นบอกปลดออกจากต๋ำแหน่ง ก็คือว่าบ่ไหวแล้ว ฮับงานต่อบ่ได้แล้ว ทำหื้อคนตี้ถูกประหารได้รับความลำบาก ต้องฟันหลายรอบเถิงจะปุดเนี่ย ก็เป๋นตี้น่ากลัว ต้องฟันจ้วงคอปุดเลยอย่างอั้นนะ เมื่อหมดเรี่ยวหมดแรงแล้วก็บ่สามารถจะทำงานได้ ก็ถูกปลดออกจากต๋ำแหน่ง ศรัทธา แต่ก็ยังมีบ้านมีหยังอยู่ มีเป๋นข้าราชการบำนาญนี่เต๊อะเนาะ อยู่ดีมีสุข อยู่ดีสบาย จากก๋านตี้ผ่านมานั้น แจ้งบ่าเจ๊ามาก็ไปฆ่าคน แจ้งบ่าเจ๊ามาก็ไปเป๋นเพชฌฆาต พอบ่ได้ไปเป๋นเพชฌฆาตแล้ว วันนั้นนายคนนี้ก็ตื่นเจ๊ามากะว่าจะกิ๋นข้าวลำๆ สักมื้อเนาะ ก็หื้อคนใจ๊ข้าทาสบริวารปรุงข้าวมัทุปายาส ข้าวตี้อร่อยตี้สุดอะ อีเต๊อะนะ ปรุงอย่างดี วันนี้จะกิ๋นข้าวลำๆ สักกำละ อีหลอ บ่เกยได้กิ๋นข้าวลำสักเตื้อ เกษียณแล้ว ปลดละวางแล้ว ตั้งแต่นี้ไปจะมีความสุขอยู่อย่างเดียวละ ทรัพย์สินก็มีปะเล่อแล้วเอียะ เมื่อสั่งคนใจ๊เรียบร้อยแล้ว เขาก็ไปอาบน้ำตี้ท่าน้ำ ศรัทธา อาบน้ำแล้วก็เดินทางกลับมา ระหว่างนั้น ระหว่างตี้เดินทางกลับมา ก่ำลังจะเถิงบ้านนั้น ก็ปรากฏว่ามาปบพระมหาเถระรูปนึ่ง จื้อว่าพระสารีบุตร พระสารีบุตรออกจากสมาบัติมาใหม่ๆ ศรัทธาญาติโยม ถ้าใผทำบุญกับพระสงฆ์องค์สังฆเจ้า ต๋นบุญตี้เปิ้นเข้าสมาบัติมาแล้ว ทำแล้วก็มาปบเป๋นคนแรกนี่ ได้ทำบุญเป๋นคนแรกนี่จะได้บุญยิ่งใหญ่มหาศาล จะเป๋นบุญเหนือความคาดหมายไปเลย เช่นเดียวกั๋น นายเพชฌฆาตขาวแดงก็ได้มาปบพระเถระ พอปบพระเถระเขาบอกว่า อู้ ต๋อนเมื่อก่อนเฮาปบพระเถระ ของถวายบ่มี มีของถวายก็บ่ได้ปบพระเถระ วันนี้เฮาโจคดีสองจอ ปบพระเถระตวย แล้วก็มีของถวายตวย เอาละ วันนี้เฮาขอทำบุญใหญ่กำเต๊อะ ตี้ผ่านมาบ่ได้ทำบุญทำหยังสักอย่าง เท่าแต่ทำอาชีพฆ่าคนอย่างเดียว มีหน้าตี้ฆ่าคนอย่างเดียว วันนี้เฮาจะทำบุญละนะ ก็นิมนต์พระเถระว่า ขอนิมนต์พระคุณเจ้ามารับบาตรตี้บ้านผมจิ่มเต๊อะ วันนี้ผมได้ทำกับข้าวกับของนายโจ๋รขาวแดง นายเพชฌฆาต มีจิตใจ๋ตี้จะส่งไปในธรรม มีความกังวลอยู่ พระเถระก็เลยถามว่า อันนี้ท่านอุบาสกขาวแดง ท่านมีอาชีพอะหยังกา อ๋อ ผมนี่เป๋นเพชฌฆาต เออ วันนี้บ่ไปทำงานกา ถูกปลดแล้วครับ ก็เล่าเรื่องราวหื้อฟัง เออ ท่านอันตี้มาเป๋นเพชฌฆาตเพราะอะหยังกา โอ้ เพราะว่าพระราชาแต่งตั้งพระเจ้าข้า แต่งตั้งหื้อผมมาเป๋นเพชฌฆาต บ่มีใผฮับต๋ำแหน่งนี้ ท่านทำเพราะชอบใจ๋ หรือว่าทำเพราะถูกพระราชาขอร้อง ท่านฆ่าคนทุกวันทุกวันแม่นก่อแม่น ท่านฆ่าเพราะโกรธเขากา จังเขากา เคียดแค้นชิงชังเขากา โอ้ บ่มีพระเจ้าข้าผม พระคุณเจ้าผมบ่ฮู้จักเขาเลย ผมมีหน้าตี้เป๋นเพชฌฆาตอย่างเดียว บ่ได้มีความแค้นหยัง บ่มีความโกรธ ความเกลียด ความชังเขาสักอย่าง พระเถระก็ถามว่า เมื่อท่านบ่ได้ตั้งใจ๋เป๋นเพชฌฆาตโดยตั๋วเอง ท่านบ่ได้มีความสนุกสนานในก๋านฆ่าคน ท่านบ่มีความโกรธความแค้นกับเขาตี้ท่านได้ประหารชีวิตเขา ท่านจะมีโต้ษหรือไม่ ท่านจะมีความผิดก่อ เขาก็บอกว่า โอ้ ผมบ่ได้ฆ่าโดยสมัครใจ๋ เออ บ่น่าจะมีความผิดเหมือนกั๋นเนาะ พระคุณเจ้าว่าอั้น ศรัทธา ทีแรกเขากึ๊ดว่าตั๋วเองนี้เป๋นคนฆ่าคนอื่นติ๊กๆ ถ้าจะมีความผิด บ่สามารถจะฟังธรรมได้ เมื่อพระเถระได้แก้ไขข้อข้องใจ๋หื้อแล้ว นายเคราแดงคนนี้นะ ก็เลยพอได้ฟังธรรมจากพระคุณเจ้าพระเถระเจ้า ก็ได้เข้าใจ๋ละกำนี้ สุดท้ายศรัทธาญาติโยม ได้บรรลุธรรมเถิงเป๋นพระโสดาบัน อันนี้เปิ้นบอกว่า โอ้ ทีแรกเบื้องต้นตี้มานั้น เป๋นโจ๋ร เป๋นคนบ่ดี ประพฤติด้วยทุจริตตางก๋าย เป๋นคนตี้ทำผิดตางก๋าย ตางวาจ๋า ตางใจ๋มาตลอด แต่เมื่อมาเถิงบั้นป๋ายชีวิตแล้ว ได้ฟังธรรมจากพระมหาเถระ พระสารีบุตรเจ้า ก็เข้าใจ๋ในน้ำในธรรม เถิงได้เป๋นผู้ตี้เป๋นพระโสดาบันในตี้สุดศรัทธา โสดาบันก็คือเข้าสู่กระแสของพระอริยะเจ้าต่อไปในอนาคต เป๋นผู้ตี้บ่ต้องตกนรกหมกไหม้ไปแหมแล้ว จะมีสวรรค์เป๋นเบื้องหน้าต่อไปในอนาคต แล้วก็จะได้บรรลุเป๋นพระอรหันต์ในตี้สุด โสดาบันนี่แปลว่าเข้าสู่กระแส กระแสก็คือกระแสน้ำ ถ้าเป๋นสายน้ำ โสดา สกทาคามี อนาคามี และอรหันต์ เปิ้นเข้าสู่กระแสแล้ว เข้าสู่ลู่ตางตี้จะไปบรรลุธรรมในเบื้องหน้าอย่างเดียวแล้ว อันนี้เปิ้นเรียกว่าคนตี้มืดมาแล้วก็สว่างไปนะ นายโจ๋รเคราแดงนี้เป๋นตั๋วอย่างศรัทธา เอาละ ก็ได้เวลาตี้จะแบ่งปั๋นหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 0808844173 0808844173 เอ้า ใผตี้หย่อนๆ มาตะกี้ เอามาได้เลย ป้อกำนันธัญพัฒน์ ปาเขื่อนตะ อี่ป้อฟังอยู่ก่อ ตะกี้หันอี่ป้อได้จิเข้ามาตั้งแต่ต้นชั่วโมง อี่ป้อจะมาวัดปากตางเจริญ ก็ว่ามีเรื่องราวหยังจะแจ้งบอกกล่าวก็จ้า ถ้ามีเรื่องราวหยังแจ้งบอกกล่าวก็โทรมาได้เน้อ โยมป้อ ป้อกำนันธัญพัฒน์ ปาเขื่อนตะ เจริญ ถวายความเคารพตุ๊ลุง อาจารย์ นี่นิพพานนี่ต้องผ่านพวกโสดาสกทาคานี่หมดไหม หรือว่า ใช่ ใช่ ต้องตามขั้นตอนครับ หลวงตา โอ้ย บางทีก็ แล้ว บางคนนี่คือกระแสในวันเดียวก็ทะลุหมดเลย ในอย่างคนตี้บรรลุ โอ้ อาจารย์นี่สุดยอดเลยเนี่ย บรรลุอรหันต์ เป็นคนมาจากไหนไม่รู้ สาธุครับ เก่งนะเนี่ย สาธุครับ แล้วเข้าใจด้วย เข้าใจ เดี๋ยวผมก็พยายาม ครับผม ครับผม เอ้า หายตึงสองอัน หายตึงของหลวงตา หายตึงอันนั้น แม่สมบูรณ์ล่ะ ป้อน้อยสมเพชร ภูเวียง เมืองน่าน เอ้า โทรมาได้ สายมันตัดไปกาอย่างใด เอา เจริญพรแม่อุ๊ย มีอะไรด่วนหรือจ๊ะ ตี้แม่อุ๊ยว่าตะกี้เสียงมันบ่ได้ยิน เสียงหายไป จ้ำเอิญออกมากำ หายไปกำ อ๋อ เดี๋ยวดีแล้วยัง ยัง ก็ยังบ่เหมือนเดิม ถ้าเมื่อเตศน์ธรรมแล้วอย่างอัน บ่ได้ยินละ อ๋อ กลับมากำก็หายกำ มากำก็หายกำ สถานีตังปุ้น สถานีตังปุ้นอะ มึงเจ้ามันไปข้างต้นไม้อีแม่ มันไปข้างต้นไม้ แม่อุ๊ยอิน แม่สาบแซมเมือง ตั๋วหันอยู่ไก๋ มันข้างต้นไม้กะ เจริญพรโยมแม่ เจ้า แม่ฟังอยู่ อาจารย์ เจ้า หอมอาจารย์หื้อแม่สัก 100 แล้ว จะตาย เอ้ย ถูกแล้วแม่ล่ะ แม่ เจ้า วันพูกหอมหื้อแม่ แม่ 100 บัวลอย แล้วถ้าอีแม่โอนไป อีแม่จะโอนไปรวมตึงปอยหลวงเน่อ บัวลอยชัยสวรรค์ เจ้า 100 สาธุเน่อแม่เน่อ เจ้า อ้าว อันนี้ฮู้สึกว่าโทรศัพท์นี้จะตัดก็ตัดเลยเน่อ ศรัทธาเน่อ หลุดพบแป๊บ มันเป๋นคนเดียวมันเน่อ อ้าว ไป อ้าว แม่สายทอง เจริญปอนโยมแม่ พระอาจารย์นั้นโทรหาว่าจะโทรเน่อ ซอย 36 เน่อ ซอยหยัง ซอย 36 ตะกี้ 32 กะ เซาะหาซอย 30 ป้อบุญธรรมน่ะ ป้อบุญธรรม แม่รัตนา สังคำฟั่น 36 36 เนาะ บ้านห้วยกาน บ้านห้วยกาน ซอย 36 ตะกี้บ่เถิงหกกำ 32 เออ สาธุ สาธุ สาธุเจ้า ก็ไหว้สาเจ้า เออ บอกซอยเข้าบ้านเปิ้นผิดอะ ไปซื้อส้มตำปะเนาะ เจริญพรแม่ยายพร นมัสการเจ้า เจ้า โอ้ ฟังเมื่อกี้อะ ฟังโจ๋รน่ะ อ๋อ ฟังโจ๋รเข้าแดงนะ โจ๋รเข้าแดง ระวังเน่อ ระวังเน่อ ไม่ไหน มันชอบ ระวัง เออ มันชอบฆ่าคนนะ โจ๋รเข้าแดงนะ แต่มันต๋ายไปเมินแล้ว เอ้า มีหยังมันฆ่า มันจะฆ่าเอาบ้านยายพรน่ะกับบ้านงามอะ สาธุ ขอบคุณยายพรเน่อ เจ้า เจ้า อ้าว จะฮับสายแม่โจนจีลาก่อน แม่เจนจีลา เจ้า กราบไหว้สาเจ้า เจ้า ต้าน แม่ เจ้า แม่บ่ได้ฟังนักสักกำ หอไปงานขาวดำมา แม่เดี๋ยวนี่ก็เลย อ๋อ กลับจัดเดิ็ก จับพอดี เออ จับพอดีเนาะ เจ้า กลับจัดเดิ็ก โอ้ โล ขาวดำตี้บ้าน เจ้า นั่นกะ ใก้ๆ นี่เจ้า ข้ามกั๋นไปหลังเดียว โอ้ เจ้าแม่ เจ้า ก็มาก็ โอ้ มาแล้วยังเนาะ เปิดโทรศัพท์พอดี มาแล้ว จับพอดีแหละ เจ้า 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 ขอบคุณนะแม่นะ เจ้า ตันได้ยินเห็นเนาะ เดี๋ยว เออ ตี้เฮา ดีละ ตะกี้นะ ดีละ สาธุ เดี๋ยวก่อน เจ้า ฟังแหมใหม่ วันหน้ามีโอกาสจะเล่าแหมใหม่ อี่ป้อ วันพูกมาก่อ ครับ ผม มาครับ อันท่าน อันนะ แม่ยายนางคำอ้ายฝากซองป้อมานี่สองซอง แล้วก็อัน อ๋อ เอาคือวัดหม่อนฤๅษี ซองนึ่ง แล้วก็วัด ปากตางเจริญ วัด หยังก็วัดปากตางเจริญ แล้วป้อจะแวะโรงพยาบาลอยู่ อาจจะเข้าไปขวายหน่อย จ้า บ่เป๋นหยังป้อ ครับ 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 สาธุเน่อ ครับ สาธุ ครับ ป้อ ครับ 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 สาธุ ป้อกำนันศรีทัน ป้อกำนันธัญพัฒน์ เจริญปอนโยมแม่ ตะกี้บ่ได้โทรกลับกำ โอ้ กราบไหว้สาเจ้า เจ้าแม่ เอ๊ะ แม่ขอหื้อแม่หน่อยเน่อ เอาเจ้า อัน วัดอันหยังก็ ปากตางเจริญ เจ้า 200 เออ แล้วก็ อัน เจ้า ท่านมหา 200 แล้วก็วัดบรรพตบอยนี่ นั่นหลวงเปิ้นนั่นนะ เจ้า เอ๊ะ แม่ก็ใค่ไปอยู่ มันไปไหนบ่ได้ แต่บ่มีไผผ่อเปิ้นน่ะ เออ เจ้า เจ้า อดเอาเองแม่ ดูแลกั๋นไป เจ้า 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 เออ แล้วเดี๋ยวแม่จะโอนหื้อท่านเน่อ เจ้า ได้ ได้ เจ้า เจ้า สาธุนะแม่นะ เจ้า เจ้า กราบไหว้สาเจ้า จ้า หันอี่แม่โทรมาแต่บ่ได้มีเวลาโทรกลับสักกำ เจริญปอนแม่สมบูรณ์ โตยหาอยู่ลูก เจ้า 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 มาเจียงใหม่มาโตยหาอยู่นี่ คิดถึงก็ไปโตยหา เออ โตยหาแถววัดปากตางพุ้นลูกนี่ คิดถึงลูกก็ไปโตยหากะ สาธุเน่อ ขอบคุณอี่แม่ เจ้า เจ้า คิดถึง คิดถึงนะ สาธุ สาธุ ขอบคุณ ขอบคุณ อ้าว ปี้น้องขวางเปา ลูกโต๊ะ เจ้าแม่ กลับสองเด้อ แม่นอนฟังอยู่ อัน วันพูก ตุ๊จะได้ล่องไหมอะแม่วะ เออ ถ้าบ่ได้ล่องอี่แม่ เพราะว่าเสร็จนี่ ถ้าบ่ได้ล่องกะ อัน เอาหอมหื้อแม่ หื้อท่านพระครูเห็นร้อยเด้อ เจ้าแม่ เห็นแล้ว เมตตาน่ะ ครับ แล้วก็อัน เจ้า เออ อัน แม่จะค่อยโอนขึ้นไป เจ้า เจ้าแม่ เอาหื้อลูกแค่ 200 เจ้า ได้เจ้า แล้วก็ถ้าปอยหลวงปุ๊บก็แถมเตี้ยนั่นก่อน มัน เจ้า ยังบ่เถิงจ้ะ เนาะ เอาเป๋นอย่างเป๋นอย่างไปเนาะ เออ เจ้า เจ้า สาธุ ได้บุญแต่ละประเด็นนี้เนี่ย เออ ขอบคุณเจ้า คนโตของ เจ้า แข็งแรง แข็งแรง เจ้า วันพูกเสร็จแล้วก็จะต้องหีบกลับ เพราะจะมีงานปู๊นต๋อนบ่ายอยู่แม่ เจ้า บ่ได้มาก็บ่เป๋นสาวลูก เจ้า งานมาเนาะ แม่ เจ้า เนาะ นะครับ เจ้า สาธุ เอาของ เจ้า ที่แม่ถิ่ม เจ้า วันพูกจะใส่ ซอง แม่แก้วกะ แม่แก้วบ่ไปกะ ไอ้แม่มาก้า แม่แก้ว ตะกี้ก็โทรมาก็ฮู้ แม่แก้ว เออ มาว่าจะได้แก่ ตะกี้โทรมาบ่ตันฮับสักกำ ลังหลับ แทนลูกก็มีรถยนต์นะ เออ เจ้า อันนี้ก็รถบ่ดี รถตั้งมา มันตึงบ่ติดเลยล่ะ เจ้า เออ สาธุนะแม่นะ เจ้า สาธุ สาธุ บุญรักษา ลูกเอ้ย บุญรักษา บุญรักษา แม่ละอ่อน อ้าว ศรัทธา 21 นาฬิกา 55 นาทีเนอะ อ้าว ขอบคุณทุกสายตี้ศรัทธาญาติโยมโทรเข้ามา 4 ชั่วโมงนั่งเป๋นเปื้อนกั๋นอยู่นี่ ตั้งแต่ 6 โมงจ๋นเถิง 4 ทุ่มเนาะ ศรัทธาญาติโยม อาจจะหลายท่านหลายคนก็อาจจะได้ฟัง 2 ชั่วโมงหลังนี้ บางพ่องก็ได้ฟังเหียน้อยนึ่ง ไปก๋านไปงานช่วงนี้ งานขาวดำก็มีนักมีหลาย โอ้ ตะกี้โยมแม่เปิ้นทิ้งกำถามไว้ โยมแม่หยังนี่จ๋ำได้ละ อ้าว เหล่าป่าก๋อย น้ำดิบ ลำปูน แม่มอม แม่ย่ามอม อินแก้ว ว่าอย่างใดโยมแม่ ไหว้สาเจ้า ท่านพระมหาเจ้า โอ้ เจ้า อู้หยัง ฟังอยู่เน่อ อัน ว่าอู้ฟังอยู่เน่อน่ะ เออ เจ้า เจ้า ฟังเทศน์ธรรม ฟัง ไหว้ท่านพระมหาปั๋นปอน เออ ยาวขนาดปั๋นปอนเนาะ เออ ปั๋นยาว ใค่หื้อทุกคนได้นักๆ เจ้า สาธุนะ เอแม่ เจ้า เจ้า อ้าว ไหว้สาเจ้า เออ ขอบคุณ อ้าว หลับดีฝันดีเน่อ แม่อุ๊ยจันตา สุทธนูมาแล้ว เจ้า แม่ฟังอยู่นะ เนี่ย เก็บไม่ทันแล้วนี่ พระว่าธรรมจัดม่วนลูก โอ้ หมอกพอได้ฟังได้ก็ป้อกั๋นเนาะ ระบำมะนาวหล่องของแม่ก็ เออ ว่าเนี่ยม่วนดี เออ สาธุ ขอบคุณแม่ ทาน วันนั้นก็อู้เรื่องพระพุทธเจ้าแม่ชอบขนาด โอ้ ดีกะ ไปฟังทุกวัน ทุกวัน มันโทร มันบ่ตัน เออ เนาะ เป๋นหยังเน่อ ขอบคุณแม่นะ เอาละ เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากลาศรัทธาญาติโยมไปด้วยเวลา สาธุ เจ้า จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง หลับดีฝันดีกั๋นทุก